เจริญพร ยินดีต้อนรับในช่วงบ่ายโมงนะครับ บ่ายโมงกว่าสิบ่าย 2 แล้วล่ะ แต่ว่าเสร็จภารกิจกำลังซักผ้าอยู่ อาตมาก็เลยเข้าซ้า เข้าไลฟ์ซ้าแหน่จักหน่อย ได้ข่าวมาแล้วพี่น้อง ข่าวนี่ยังบ่ทันชัดเจนปานใดดอก ได้ข่าวมาเว้าสู่ฟัง ข่าวสารบ้านเมืองทางคณะสงฆ์ คือตอนนี้ก็ทางสำนักพุทธ ทางฝ่ายคฤหัสถ์ กำลังสิให้พระสงฆ์เป็นแบบยุค 90 อีหลีนะครับ กลับไปยุค 90 กลับไปพู้น ยุคสมัยพระกองน้ำ พระเฮ็ดหยังเป็นอาบัติผิดศีลเบิด โยมก็จ้องจับผิดตลอด คันเว้าเรื่องอาบัตินี่ มันก็เป็นอาบัติมาตั้งแต่โดนแล้วล่ะ แต่ว่าพระคันถือตามวินัยจริงๆ นี่มันต้องมีเครื่องกรอง แม้แต่ฉันน้ำนี่ก็เป็นอาบัติปาจิตตีย์ เพราะว่าในน้ำนี่มันมีโตสัตว์น้อยโตใหญ่ แมงง่องแง่งแหน่เสีย ไล่ไปเลย น้ำอาบน้ำหยังนี่ต้องปาจิตตีย์เบิด เป็นอาบัติเบิด แต่ว่าโยมก็มามองโตนี่ว่า มองว่าพระจับเงิน ใบเงินนี่เป็นอาบัติ มันเป็นวัตถุอนามาตย์อยู่แล้ว เงินน่ะ มันจับก็เป็นอาบัติ แต่ว่าไปยุค 90 เนี่ย ถามว่า มีพระองค์ใดแหน่ รูปใดแหน่ ถือเครื่องกรองน้ำไปนำ เวลาเดินทาง พระเนี่ย คันบ่เป็นอาบัติเนี่ย ต้องถือเครื่องกรองน้ำไปนำ เครื่องกรองน้ำบ่ให้ ต้องมีเครื่องกรองอะ มันบ่คือครั้งพุทธกาล ครั้งพุทธกาลนี่ พระสงฆ์ต้องมีเครื่องกรองน้ำไปนำเด้ แต่ซุมื้อบ่มี โยมซื้อถวายก็รับเลย ฉันเลย มันก็เป็นอนามาตย์อยู่แล้ว เป็นวัตถุอนามาตย์อยู่แล้ว เพราะมันคนละยุคนะ โยมสิให้พระเป็นแบบนั้น เรื่องเงินก็สิบ่ให้พระมีน่ะนะ แล้วก็สิให้พระนี่ ต้องไปเบิกเอานำไวยาวัจกร เงินหยังก็ตาม ตู้บริจาคก็ตาม เงินหยังก็ตาม ต้องเอาเข้าสำนักพุทธเบิด เข้ากองกลางเบิด แม้แต่เงินส่วนตัว อันนี้อาตมาได้ยินข่าวมา ข่าวแว่วๆ มา แม้แต่เงินส่วนตัวก็จะเอาเข้าบัญชีกลางหมด สิไปสวดมนต์ ไปสวดหยังก็ตาม ไปมาติกาบังสุกุล คนตกคนตายได้ส่วนใดมาก็ตาม ศรัทธาญาติโยม เขาสิเอาเป็นของกลางเบิด เขาสิไปพระสงฆ์มีเงิน พระสงฆ์อยากใช้เงินก็ต้องเบิกเอา มันก็เป็นอาบัติคือเก่า ถึงผู้ใดเก็บก็เป็นอาบัติคือเก่า ถึงไวยาวัจกร คณะกรรมการไปเก็บเงินไว้ก็เป็นอาบัติคือเก่า พระไปเอา ไปเบิกก็เป็นอาบัติคือเก่า พระก็ไปจับคือเก่า เอาเงินมาใช้จ่ายคือเก่า พระจะไปไหนต้องเบิกใช้จ่าย อันนี้คือกฎเกณฑ์ของโยมที่วางแผนแบบว่าที่เขาเอิ้นหยังล่ะ ทำลายน่ะ บ่ต้องเรียกแม่นนะ เห็นปะ เขาเอิ้นว่าโยมนี่วางแผนที่เอาเงินงบประมาณของสงฆ์นี่ไปใช้โดยปริยาย เห็นปะ ไปใช้โดยปริยาย แบบใช้แบบหายไปเลย พระแบบสมมุติวัดนี่ พระมรณภาพปุ๊บเนี่ย เงินตัวนั้นก็ยึดเข้าเลย ยึดไปใช้เลยบัดนี้ หนีก็มี โอ้ย อยากเว้าให้ฟังอยู่ดอก ครั้งตั้งแต่พลฤทธิ์เนี่ย เพิ่นก็เงินก็หายไปเลยนะครับ หายไปโดยปริยายเลย พระอาจารย์ครับ ฝนตกบ่ครับ ฝนบ่ตก เซาตกแล้ว ฝนบ่ตก เซาตกแล้ว ตกมื้อวานนี่ 2 มื้อ เห็นบ่ อาตมาบ่ได้ขึ้นไลฟ์ กลางคืนมื้อหนึ่งก็บ่ได้ขึ้นไลฟ์ บ่ได้ขึ้นไลฟ์มาเว้าธรรมะให้ฟัง เห็นบ่ ฝนมันตก 2 มื้อ 3 มื้อติดต่อกันเลย หูหลับตับไหม้เลย น้ำท่วมเข้าเบิดเลย บางบ่อนเห็นแต่ศพปลาหลด เดี๋ยวนี้ญาติโยมก็ไปดักปูดักปลากันเต็มเลย เทิงปลาหลด เทิงปลาข่อ ปลาดุก เต็มเลยบาดนี้ จักว่าปลาทางไหนแตกมาแหน่บุบาดนี้ ผู้ใดเลี้ยงปลาเนี่ยก็แตกออกจากกระสังมา คนก็จับทั้งพี้ ขายก็มีนะ โยมก็ได้ปลากันแถวสระเต็มไปเบิดเลย เห็นบ่ มันเป็นจั่งซั้น น้ำท่วม น้ำบ่ท่วมบ้าน แต่ว่ามันท่วมข้าวโยม น้ำมันหลายโพด หว่างหนึ่งนั่นก็โยมก็ไปเอาสูบลงไปสูบออก ไปสูบข้าวหาน้ำ ยาดน้ำกัน มาลึงทึงเทิด บาดนี้บ่ได้ยาดแล้วพี่น้อง บาดนี้ ญาติโยมเทวดาผู้ทั้งหลายบ่ได้ยาดน้ำเด้อบาดนี้ บ่มีบ่อนสิเป่งออกพุ้นละ นาผู้ใดก็เต็มเบิด ผู้ใดใส่ปุ๋ยก็ไปหากันเบิด ผู้บ่ได้ใส่ไปหากันเบิดเดี๋ยวนี้ เอ้ย จังกว่าเก่าบาดนี้ ใครแน่แต่ผู้มีนาโคกแล้ว นาดอน มันก็สิอยู่เฉพาะของมันนะ แต่ว่าผู้นาลุ่มดีบาดนี้ หว่านปุ๋ยใหม่ๆ บุญข้าวสากแล้วเอาปุ๋ยไปใส่แม่นบ่ อาตมานั่งอยู่วัดมองเห็นนะ นึกภาพนะ นึกภาพ นึกภาพ เพราะว่าเป็นลูกชาวนาเนาะ เคยเฮ็ดนา เอาปุ๋ยไปใส่ปุ๊บ ข้าวกำลังสิแต่งโตพอดีแม่นบ่ล่ะ ฝนตกบาดนี้ น้ำท่วมข้าวล้นกันแท้ ล้นตาฝั่งล้นกันแท้ ปุ๋ยที่ใส่ใหม่ๆ ไปถืก ไปเลยบาดนี้ ไปทั่วไฮ่เลยบาดนี้ จักว่าของไผเป็นของไผบาดนี้ ผู้นี้ก็ใส่ปุ๋ยสามถุงสี่ถุง ผู้นี้ก็ห้าถุงหกถุง รวมกันบาดนี้เลยละลายไปนำกันเลยบาดนี้ จักว่าของไผสิงามบ่งามล่ะบาดนี้ โอ้ย จะแม่นคักเฮ็ดนา นี่คือชีวิตของชาวนานะ นำธรรมะมาสื่อความหมาย นำธรรมะมาฝากคือเก่าโยมพ่อโยมแม่นะ เพราะว่าตัดวิบากกรรมเวร จิตใจเฮาสงบอยู่เป็นนิพพานนะ จั่งใดก็อาตมาขอฝากเด้อ ขอฝากญาติโยมเทวดาผู้ทั้งหลาย ฝากให้ซอยพระสงฆ์แหน่ ทั้งสิบ่ในประเทศไทยเขาสิล้างศาสนาอีหลีเด้ อาตมาว่าได้ข่าวๆ แว่วๆ เนี่ย เงินหยังเขาสิยึดเบิด ทรัพย์สมบัติที่ตอนที่เป็นสมณะที่มีอายุอยู่ในสมณะอยู่ คือเป็นของส่วนตัวเนี่ย เขาจะยุ่งไม่ได้ ในกฎหมายไม่มี รัฐธรรมนูญก็ไม่ได้เขียนไว้ ยังสิพากันมาวุ่น ยังสิพากันมาเอาเงินพระอีกบัดนี้ เงินส่วนตัว ผู้ลางคนบวชมานี่ เขามีทรัพย์มาตั้งแต่ตอนเป็นคฤหัสถ์ เห็นบ่ หลวงพ่อหลวงตานี่มีไฮ่มีนา ลูกก็ต้องมาเซ็น ต้องให้หลวงพ่อเซ็น สิให้เพิ่นไปทัดถิ่มได้จั่งใด สิไปยึดของเพิ่นได้จั่งใด มันผิดกฎหมาย ญาติโยมเนี่ย อ่านมันคักๆ แน่ พวกโยมสำนักพุทธเนี่ย อาตมาขอฝากถึงแน่จักหน่อย ไปอ่านศึกษาคักๆ แน่ แล้วไผเขาที่บวช ไผเขาที่อยากอยู่บัดนี้ เอา คันว่าพระบวชมีเงินมีทองก็พากันมาบวช อาตมาว่ามาบวชแล้วก็มาอยู่เอา บ่แม่นว่าสิเอาเงินพระไปใช้ พระไปสวดหยังก็สิเอาของพระ พระไปเฮ็ดหยังก็สิเอาของพระ เป็นหยังคือจั่งเบียดเบียนพระแท้ซั่นเด้ อาตมาว่า คือวุ่นวายแท้ พระบ่แม่นพระอิฐพระปูน พระนี่ก็ต้องใช้ต้องจ่ายตรงนี้คือกันนะ พระเพิ่นอยู่หลายๆ รูป ขอฝากเสียงเป็นกระบอกเสียงให้กับพระสงฆ์ทั้งหลายที่มาบวช หลวงพ่อหลวงตาที่มีนา มีไฮ่มีนา ไฮ่นาผาทาง ยังบ่ทันไปให้ลูกก็ดี ทรัพย์หมู่นี้ได้มาจากญาติของเขานะ เป็นทรัพย์ส่วนตัว เป็นทรัพย์ญาติของเขา ที่ไปยึดของเขาได้จั่งใด เขามีรถมาจากเป็นโยมก็มี ผู้ลางคน ลูกเขามาให้ใช้ เนี่ย เห็นบ่ สิไปยึดของเขาได้แบบใด เพราะมันเป็นบริสุทธิ์ อีกอย่างหนึ่งก็ ศรัทธาญาติโยมผู้ใจบุญใจกุศลที่บริจาคทรัพย์มาให้พระสงฆ์เพื่อบำรุงพุทธศาสนา เพื่อบำรุงพระสงฆ์ อนุเคราะห์พระสงฆ์ให้อยู่เย็นเป็นสุข ให้อยู่ได้ตลอดปลอดภัยในศาสนานี้ คันพวกโยมคิดว่าจั่งซั้น คิดสิเอาเงินศรัทธาญาติโยมนี่เป็นเงินทุจริต เป็นเงินที่ว่าพระนี่โกงโยมมา ทั้งๆ ที่พระบ่ได้โกงเลย ทั้งๆ ที่พระบางรูปบางองค์เพิ่นศรัทธา เพิ่นประสาทาความเลื่อมใส เพิ่นบ่ได้ไปหลอกต้มโยม ได้โยมให้โยมถวาย แต่พวกโยมก็ไปมองว่าเป็นการโกง เป็นการหลอกลวงโยมจั่งซั้นจั่งซี้นะ นี่ต้องมองกันในจุดหนึ่งเด้ ต้องหาประเด็นก่อนนะ ต้องหาประเด็นก่อน บ่ไปทั่วไปเด้ ไปรวมบ่ได้เด้ วัดต้องแยกวัดเด้ วัด B วัด C วัด A เด้ ต้องแยกเด้โยม ไปรวมบ่ได้ รวมเบิดประเทศบ่ได้ แต่ให้ย้านบ่ย้านดอก แต่ว่าสงสารพระบ้านนอก สงสารพระบ้านนอกบ้านนา จั่ง หมู่เฮาเจ้าข่อยแม่นบ่ หลวงพี่หลวงตาฟังอยู่นี่ มันรวมกันบ่ได้ เข้าใจว่าวัดทุกวัดต้องมีรายจ่าย ต้องมีรายรับรายจ่าย จ่ายค่าน้ำค่าไฟกับเงินศรัทธาญาติโยมที่ให้มา บ่ได้ไปเรี่ยไร บ่ได้ไปขูดรีดจากผู้ใดทั้งสิ้นน่ะ เพิ่นอยากได้พระมาอยู่วัด เพิ่นก็อยากให้พระอยู่สบาย อยู่แบบปฏิบัติธรรม สวดมนต์ไหว้พระ ให้ศีลให้พร ญาติโยมได้พึ่งพาอาศัยบารมี เป็นผู้นำของทางวัดวาอาราม เป็นประธานสงฆ์แหน่ เป็นหยังแหน่ ชี้แนะแนวทางญาติโยม ให้ศีลให้พร นี่ผู้เฒ่าจังซี่ เพิ่นก็เลยศรัทธา เพิ่นก็เลยให้ เอานี่ค่าน้ำค่าไฟเฮาออกกันเด้อ ผู้ละ 100 200 ปีละเท่าใดก็ซ่อยให้เพิ่นอยู่ได้ บ่ให้วัดเฮาฮ้าง แต่เกิดโยมมาเฮ็ดจังซี่ปึ๊บ มันบ่มีพระอยู่ดอกบัดนี้ แล้วไทบ้านไทเมืองเขาสิยอมบ่บัดนี้ เนี่ย สำนักพุทธต้องคิดเบิ่งเด้อ มันเป็นการเบียดเบียนพระสงฆ์อย่างคักเลย เฮ็ดให้สงฆ์แตกแยกกัน พวกเจ้าบ่ได้เรียนติ อานันตริยกรรม ห้ามสวรรค์ห้ามนิพพาน ต้องแยกแยะออกให้มันเบิด เนี่ย อาตมาฟังข่าวมานี่ แม้แต่บัญชีส่วนตัวก็สิเอาของพระ รายรับรายจ่ายมันเป็นของธรรมดา ว่ารายจ่ายเท่านี้ ว่าเดือนนี้จ่ายค่าไฟค่าน้ำเท่าใดลงไป อันนี้เขาส่งทุกปี มันมีอยู่แล้ว ตรวจคือตรวจแต่อย่างเดียว อย่าไปตรวจเรื่องบัญชีส่วนตัวของพระ พระทุกรูปมีเบิด เพราะว่าลูกเต้าเหล่าหลานเขาเปิดบัญชีให้ จั่งพระผู้เฒ่าก็ต้องมีเงินเดือน เห็นบ่ 60 ปีก็มีเงินเดือน เขาก็โอนเข้าบัญชี พระเพิ่นก็ไปเปิดบัญชีรองรับ อันนี้สิไปยึดของเพิ่นได้จั่งใด คิดจั่งใดเนี่ย โยมคิดจั่งใด โยมสำนักพุทธเนี่ย ตั้งแต่เรื่องเงินทอนวัดนี่ยังบ่จบเลย หายจัดเลย ก่อสร้างหยังขึ้นมาปึ๊บ เงินทอนวัดนี่ก็หายไปเลย อาตมาบ่อยากเว้าซื่อดอกเรื่องหมู่นี้ เว้าไปแล้วมันผิดหูผู้อื่นนะ ตกลงเอาพระเป็นแพะรับบาป พระเป็นผู้รับกรรมที่ต้องหาเงินมาให้โยมใช้โดยปริยาย เห็นบ่ ถ้าเบิ่งว่าที่อาตมานี่ เอาเงินไปไว้แบบใด สิเก็บเงินแบบใด เก็บไปไว้แบบใด ให้มันยุ่งยาก สุดท้าย หนีไปกับเงินก็มี บางคนเห็นเงินหลาย เอาพระเป็นตัวสำรอง เอาพระเป็นหากิน ฉะนั้นพระบ่ต้องรับกิจนิมนต์ บ่ต้องหาเงินให้พวกนี้ บ่ต้องหาเงินให้ญาติโยมทั้งสิ้น ไผสิศรัทธาบ่ศรัทธา บ่ต้องให้เอาเงินมาถวาย อาตมาคิดเลยบอกว่า ญาติโยมบ่ต้องถวายเงิน คันถวายเงินปุ๊บ สำนักพุทธก็สิมาเอาไปเข้าเป็นกองกลางสงฆ์ที่ยึดไปเบิด บ่ต้องถวายเงิน อาตมาบอกเลย ถวายเป็นวัตถุทราย ถ้าเบิ่งว่าสำนักพุทธสิมาเอาทรายบ่ หินทรายอิฐ สิกล้ามาเอาบ่ อาตมาบอกจังซี่ ที่ก่อสร้างเจดีย์ ที่ก่อสร้างศาลาการเปรียญหยังก็ตามภายในวัด ให้โยมซื้อทราย ซื้ออิฐ ซื้อปูนมาเลย นี่ แปรสภาพจากเงินโยมน่ะ ซื้อมาเลย แล้วมาก่อสร้างนำกัน เฮ็ดนำกัน ถ้าเบิ่งว่าสำนักพุทธสิมาเอาเงินตรงไหน สิมาเอาไปบ่ ปูนทราย อิฐปูนทราย อยากฮู้คือกัน เป็นจั่งมองเพ่งเล็งใส่แต่เรื่องเงินพระ เห็นบ่ อันนี้เขาเอิ้นว่ามีอคติ เห็นบ่ เขาเอิ้นว่ามีอคติกับพระสงฆ์ ทานไปแล้วก็คือทานไป เพิ่นสิไปใช้หยังก็เรื่องของเพิ่น ส่วนตัวก็คือส่วนตัว อย่ามายุ่งกับเรื่องบัญชีส่วนตัว มีการฟ้องร้องบอกว่าพระฟ้องศาลบ่ได้ เอา พระบ่แม่นคนติ เอา พระบ่แม่นคนติ พระเกิดมาจากไม้ไผ่ติ กระบอกไม้ไผ่บ่ พระทุกรูปนี่เกิดมามีญาติโกโยติกา เบิดทุกคนนะครับ เห็นบ่ มายุ่งเรื่องบัญชีส่วนตัวพระบ่ได้ เพิ่นสิมีน้อยมีหลายก็เรื่องของเพิ่น อาตมานี่มีแต่พอค่าน้ำค่าไฟพอได้เสียนี่ สิ้นปีโยมก็ต้องหาเงินมาให้เสียค่าไฟ บางปีบางนี่ก็บ่รอดบ่ม่อม มันปีลอยปีไหล เห็นบ่ อยู่กันมาแบบนี้ มาสร้างความวุ่นวาย มาสร้างความเดือดร้อนให้กับพระสงฆ์ วุ่นวายขนาดเลย ญาติโยม อยู่กันไป ไอ้เรื่องพระที่ทำเสียเนี่ย มันก็ประเด็นหนึ่งต่างหาก เรื่องของพระที่เพิ่นสร้างกรรมสร้างนี่เพิ่นก็เรื่องของเพิ่น มันบ่ได้เกี่ยวกับผู้เพิ่นปฏิบัติดีเด้ ผู้เพิ่นดีเด้ พระที่แรกก็เทศน์ ศรัทธาบ่ทันเกิดดอก เพราะศรัทธาเกิดมันก็เรื่องของเพิ่น ก็แล้วแต่บารมีของเพิ่นสร้าง อยากได้คือเพิ่นก็มาเฮ็ดเอา มาสร้างเอา มาเทศน์เอา อาตมาว่า ไผก็ตาม ผู้ใดก็ได้นะครับ ให้มาเทศน์ ให้มาบวชเอา บวชแล้วก็ปฏิบัติ ให้มันได้คือเพิ่นนะครับ พระมันมีหน้าที่พัฒนาจิตใจคน แล้วก็ดึงคนเข้าวัด บ่แม่นไปหลอกลวง อันนี้บ่ได้เว้าเรื่องหลอกลวงเด้ ดึงคน เรื่องเงิน เรื่องทรัพย์ เรื่องอีหมู่นี่ก็แล้วแต่โยม สิถวายบ่ถวาย มันก็ขึ้นอยู่กับศรัทธา ผู้มีศรัทธา ศรัทธาแรงกล้าหมู่เนี่ย ครั้งพุทธกาลก็มีแต่โยมไปสร้างกุฏิวิหารให้พระสงฆ์อยู่ เห็นบ่ แล้วหมู่เฮาเนี่ย อุบาสกอุบาสิกา ภิกษุภิกษุณีเนี่ย เฮาสิบ่ร่วม เฮาสิบ่พัฒนาบำรุงพระสงฆ์ โอ้ มันเป็นไปบ่ได้ดอก พระสงฆ์ก็สิบ่มี เอา ต่อไปนี่ คันแม่นเขาเฮ็ดได้อีหลี เขาล้างได้อีหลี ว่ากวาดล้างพระสงฆ์เนี่ย ทุกอย่างที่เฮ็ดตามที่เว้ามาเนี่ย ยึดเบิดทุกอย่างเนี่ย พระสงฆ์สิบ่มีในประเทศไทย ต่อไปนี่ แล้วก็สิบ่มีผู้ใดอยากบวช แล้วก็สิบ่มีผู้ใดอยากสิเป็นใหญ่เป็นหยังเลย ยศถาบรรดาศักดิ์เขาก็บ่อยากเป็นเลย เพราะว่ามันกีดกันนะ มันมีโยมกีดกัน บัดนี้เมื่อศาสนาพุทธบ่มีพระสงฆ์อยู่ ฮู้บ่หยังสิเกิดขึ้น ศาสนาอื่นเข้ามาแทรกเลย ศาสนาอื่นก็สิมาปั่นสมองพวกโยมคนไทยชาวพุทธนี่ เป็นไปศาสนาอื่น ยิ่งจังกว่าเก่าอีกบัดนี้ เห็นบ่ ไปจังกว่าเก่า ถ้ามันเป็นไปได้ บ่ต้องไปลิโตนพระดอกว่า โอ้ย เฒ่าแล้ว จักสิสิกไปเฮ็ดหยัง ทำหยัง แล้วแต่เพิ่น เมื่อเพิ่นทำบ่ดีก็แล้วแต่เพิ่น รูปใดทำบ่ดีก็แล้วแต่เพิ่นไปรับกรรมรับเวรก็แล้วแต่ เพราะว่าอยู่ในศาสนาแล้วเจ้าบ่ปฏิบัติ ก็แล้วแต่เพิ่นสินะ บ่ล่ะ อาตมาก็ทำโตดีอยู่แล้ว เพราะว่าบ่ได้ไปยุ่งกับผู้ใด อันนี้บ่เป็นกระบอกเสียงของ บ่ต้องมาใช้คำว่ามึง บ่ต้องใช้คำว่ามึงกับอาตมาดอก เอาโตของโยมมันดีซะก่อน มึงโยมน่ะดีซะก่อน บ่ต้องมาเตือนพระ ทำโตแบบใด อาตมาทำโตแบบใด จั่งค่อยเอามึง มึง ฮะ เข้าใจบ่ เขาเว้าเป็นกระบอกเสียงของพระสงฆ์ทั่วไป พระสงฆ์ทั่วไปคันปฏิบัติดีก็อยู่ได้ ปฏิบัติบ่ดีก็อยู่บ่ได้ ไอ้เรื่องตรวจของสำนักพุทธเขาบ่ย้านดอก อาตมาก็บ่ได้ย้าน เขามาตรวจโลด อันนี้เว้าเป็นกระบอกเสียงของพระหลวงพ่อหลวงตาที่เพิ่นบ่ฮู้นะ เพิ่นอยู่ตามบ้านนอกบ้านนานะ เพิ่นบ่มีเงิน เฮาก็บ่มีเงิน เสียค่าน้ำค่าไฟ ทำโตแบบใด สิให้ทำโตแบบใด เขาอยู่ของเขาแล้วสันโดษ มาเบิ่งแต่ละวัด บ้านนอก บ่มีหยังจักอย่าง รถก็บ่มีจักคัน อย่าใช้ภาษาที่มันไม่เหมาะสมในไลฟ์ โยมสิบอกไว้ คันบ่พอใจฟังก็ออกจากไลฟ์ไป ออกจากห้องอาตมาไปสินะ อาตมาบ่อยากใช้ภาษาที่มันบ่ดีนะครับ ต้องฟังให้มันเข้าใจซะก่อน การที่เว้า การหยังฟังมันเข้าใจ แต่ว่าก็เรื่องของเจ้าเด้ เจ้าสิเว้าหยังก็เรื่องของเจ้า เจ้าสิด่าจั่งใดก็เรื่องของเจ้า เจ้าก็รับกรรมของเจ้าไป คนที่พูดคำหยาบ คนที่พูดไม่ดี ก็เตรียมตัวตกนรกไป แค่นั้นล่ะ มันมีในธรรมบทอยู่ มีในขุททนิกายอยู่ เขาเว้าหยังก็ฟังก่อน เขาเว้าหยังก็ฟังก่อน ไผบ่มีบ่ดีเกินไผดอก คนในโลกนี่บ่มีอรหันต์ บ่มีผู้วิเศษ บ่มีผู้เลิศ แล้วก็บ่มีผู้ใดเป็นพ่อไผทั้งนั้น จำไว้ บิดามารดาตายหมดแล้ว สู้มาด้วยลำแข้งของตัวเองตลอด ความฮู้ท่วมหัวตัวบ่รอด ก็คือหมา ใจบ่ เป็นเจ้าคณะตำบลมาออกคำว่ามึงได้จั่งใด ผมเป็นเจ้าคณะตำบล เจ้าคณะตำบลต้องใช้ภาษามันดีๆ ใช้ภาษามันดีๆ ครับ จ้าคณะตำบลอย่าไปพูดคำว่า มึงเตี้ย มึงระวังตัวมึงดี อย่าไปพูดแบบนั้น มันผิดแล้ว สิเป็นหยังผมก็บ่ย้านดอก พระสังฆาธิการ พระเจ้าคณะตำบลเนี่ย เขาบ่ย้านดอก เพราะว่าคันใช้ระบบบ่ดี อย่ามาใช้อำนาจกับพระผู้น้อย มันก็ผิดแล้ว ใช้อำนาจบ่ได้ อย่าหลงอำนาจ ไอ้พวกยศถาบรรดาศักดิ์จะมาเว้ากับผม ผมไม่รับอยู่แล้ว มันเป็นโลกธรรมแปด มันตายแล้วเอาไปนำบ่ได้ดอก มีลาภเสื่อมลาภ มียศเสื่อมยศ กล้าปฏิญาณตนบ่ ตายในผ้าเหลืองบ่ กล้าบ่ ห้ามผิดนะ กล้าบ่ สละชีวิตในผ้าเหลืองบ่ คันกล้าปฏิญาณตนไปเลย ปฏิบัติให้ถูกทาง ถ้าผิดมื้อใดเหยียบทันที ประชาชนเด้ที่เหยียบ บ่แม่นอาตมาเหยียบเด้ สิเว้าให้ฟัง ศึกษาพระไตรปิฎก ไปเรียนคักๆ ว่าโลกธรรมแปดคือหยัง โลกธรรมแปดคือหยัง บ่ต้องไปเรียนฮอดด็อกเตอร์ดอก บ่ต้องไปเรียนฮอดเปรียญธรรมเก้าประโยคดอก บ่ต้องไปเรียนสูงขนาดนั้น เรียนแค่ในพระไตรปิฎกเนี่ย ป.4 สุดยอดแล้ว สุดยอดแล้ว ตรวจกันให้ถึงเลย บ่ต้องเว้น แม้แต่พระครู เจ้าคณะตำบล เจ้าคณะอำเภอ ตรวจให้เบิด ตรวจให้เบิดเลย มีรถจักคัน มีบ้านจักหลัง ตรวจให้เบิด ให้โยมไปตรวจให้เบิดเลย สำนักพุทธ เดี๋ยวจะได้รู้กัน ว่าไผที่เจ๋ง จะได้รู้กัน ประวัติไผที่ดีกว่ากัน ตรวจให้เบิด เห็นไหม นี่คือเราเอาหลักปัจจุบัน เอาหลักความจริงมาเว้าสู่กันฟัง อาตมาบ่ได้ย้านดอก ความจริงก็คือความจริง ชีวิตของคนเฮาน่ะ ผู้ใดอยาก ผู้นั้นก็ต้องได้ความอยาก อีหยังมี อีหยังจึงมีล่ะ ผู้ใดอยาก ผู้นั้นก็ได้จึงอยาก เป็นพระนี่ ถ้าบวชโดนยิ่งอ่อนน้อมถ่อมตน อาตมาสิบอก บ่เคยนอนยามเว็น ไปหานอนพุ้นว่า บ่เคยนอนยามเว็น บ่ต้องไปสนใจพวกสมองกวงๆ สมองนี่ๆ ดอก อาตมาบ่ได้ไปสนใจดอก ทวิธาปทสูตรนะครับ ในพระไตรปิฎก ไอ้พวกสมองปวกๆ พวกคอมเมนต์ชุยๆ นี่หนีจากอาตมาโลด บ่ได้ไปสนใจกับพวกคนหยาบ นี่โยมพ่อโยมแม่ว่าสมัยหนึ่งนี่ พระผู้มีพระภาคเจ้าเสด็จดำเนินทางไกลนะ ทางไกล ไปในโกศลชนบทนะครับ แล้วก็มีท่านพระนาคสมาเนี่ย ท่านพระนาคสมานี่ละเป็นปัจฉาสมณะ ท่านพระนาคสมาละเนี่ย ได้เห็นทางอยู่สองแพร่งเด้ ในครั้งพุทธกาลนะ ได้เห็นทางอยู่สองแพร่ง ในระหว่างทางเนี่ย พอเพิ่นได้กราบทูลพระมีพระภาคเจ้า ว่า ข้าแต่พระมีพระภาคเจ้าผู้เจริญ นี่ทางไปกันตามทางนี้เถิด นี่เพิ่นบอกว่านี่ทางเด้อ เถิดพระเจ้าค่ะ เมื่อท่านพระนาคสมาละกราบทูลจังซี่แล้วนี่ พระผู้มีพระภาคได้ตรัสกับท่านพระนาคสมาละว่า ดูกรานาคสมาละ นี่ทางไปกันตามทางนี้เด้อ ว่าซั่น เพิ่นว่า ให้ไปตามทางนี้ บ่แม่นไปตามทางพวกคนเลวคนชั่วเด้อ ว่าซั่น ลาวบอก ไอ้พวกคนเลวคนชั่ว คนสันดานหยาบ คนสมองหมา บ่ต้องไปนำมัน แน่ เพิ่นว่า เพิ่นบอกจังซั่น เพราะมันไม่ใช่บิดามารดาของเรา ว่าซั่นว่า บิดาของเรา มารดาของเราตายแล้ว ไม่ต้องไปสนใจกับพวกที่มันสมองไม่ดี ไม่มีปัญญา ไม่ต้องไปกลัว มีศีลไม่ต้องไปกลัว มีความบริสุทธิ์ไม่ต้องไปกลัวใครทั้งสิ้น เพิ่นว่า ให้ไปทางนี้ แม้ครั้งที่สอง แม้ครั้งที่สาม เห็นบ่ ท่านพระนาคสมา ท่านพระนาคสมา อันนี้ ละนี่ก็ได้กราบทูลพระมีพระภาคเจ้า ข้าแต่พระผู้มีพระภาคเจ้าผู้เจริญ นี่ทางนี่เด้อ ไปตามทางนี่เด้อพระเจ้าข้า แม้ครั้งที่สามเด้ พระผู้มีพระภาคก็ได้ตรัสกับท่านพระนาคสมาละว่า ดูกระนาคสมาละ นี่ทางไปการทำนี่เด้อ ลำดับนั้นท่านพระนาคสมาละก็วางบาตรแล้วก็วางจีวรของพระมีพระภาคไว้ที่แผ่นดิน ณ บ่อนนั้น ด้วยกราบทูลว่า ข้าแต่พระมีพระภาคผู้เจริญ อันนี้บาตรและจีวรดังนี้ แล้วก็หลีกไป ครั้นเมื่อท่านพระนาคสมาละย่างไปโดยทางนั้น ตามทางนั้นเนาะ พวกโจรในระหว่างทางนี่ออกมาแล้ว พวกโจรอยู่ระหว่างทาง ออกจากทาง ทุบ เอามือนี่ตีแหน่ เตะแหน่ เอามือตีแหน่ แล้วก็เอาเท้านี่เตะแหน่ ได้ทุบบาตรและฉีกผ้าสังฆาฏิถิ่ม ครั้งนั้นท่านพระนาคสมาละมีบาตรแตก บาตรของเพิ่นใส่ข้าวนี่ บิณฑบาตมันแตก มีผ้าสังฆาฏิขาด เข้าไปเฝ้าพระผู้มีพระภาคถึงที่ประทับ ถวายบังคมแล้วนั่ง ณ ที่ควรส่วนข้างหนึ่ง ครั้นแล้วได้กราบทูลว่า ข้าแต่พระองค์ผู้เจริญ ขอประทานพระวโรกาส เมื่อข้าพระองค์เดินไปทางนั้น พวกโจรในระหว่างทางออกมาแล้ว ทุบด้วยมือและบาดด้วยเท้า ได้ทุบบาตรและฉีกผ้าสังฆาฏิถิ่ม พระเจ้าข้า คือเพิ่นไปกราบทูลพระเจ้านะ ลำดับนั้นพระผู้มีพระภาคเจ้าก็ได้เนื้อความจังซี่แล้ว ได้รับทราบแล้วก็ได้เปล่งอุทานในเวลานั้นว่า บุคคลผู้ถึงเวท ผู้ฮู้เที่ยวไปด้วยกัน อยู่ด้วยกัน ปะปนกันกับชนที่บ่รู้จัก ย่อมละเว้นบุคคลผู้ลามกเสียได้ คือนกกระเรียน เมื่อบุคคลเอาน้ำนมปนน้ำข้าวไปให้เนี่ย กินแต่น้ำนมเท่านั้นเด้ เว้นน้ำ กินแต่น้ำนมเท่านั้นล่ะ แต่ว่าเว้นน้ำ น้ำบ่กิน ฉันนั้น เพิ่นว่า มันสิผสมกันไปก็ตาม ในวรรคที่ 8 เพิ่นบอกว่า วิสาขาสูตรโยม หน้า 176 พระไตรปิฎกเล่มที่ 25 ครับ นี่โยมน้องเข้ามา โยมแม่เข้ามาก็ตามมาฟัง บ่ต้องไปสนใจพวกสมองกว้างๆ เด้อ พวกที่มันเว้าบ่ดีน่ะ ปล่อยมันไป เดี๋ยวมันก็ตกนรกตาย บ่ว่าสิเป็นระดับใดก็ตาม บ่ต้องไปย้าน ความจริงก็คือความจริงนะครับ ความจริง ความบริสุทธิ์ก็คือความบริสุทธิ์ เว้าเรื่องจริงมันรับบ่ได้ก็ปล่อยมัน พวกนี้ มันสิเป็นระดับใดก็ตาม เพราะว่าเฮาบ่ได้เบียดเบียน บ่ได้เบียดเบียนพระสงฆ์ เฮาเว้าในธรรมะ เฮาเว้าในพระธรรมคำสอน บ่ได้เบียดเบียนผู้ใดทั้งสิ้น ตรวจเบิดเลย ให้ตรวจเบิดเลย ให้สำนักพุทธเขามาตรวจเบิด อันนี้เฮาเว้าเปรียบเปรยให้ฟังนะ ในข่าวเขาสิมาตรวจเรื่องพระ เรื่องบัญชี เขาสิยึด แม้แต่บัญชีส่วนตัวเขาสิยึด เขาสิเอาเบิด อยากให้เป็นแบบนั้นก็เชิญ ถ้าอยู่บ่ได้ก็สึกแค่นั้นแหละ บ่ต้องไปย้าน สึกไปก็ไปหาทำไร่ทำนากับลูกกับหลานก็จบตั๊ว คนเฮาไปย้านอีหยัง มันมีบวชก็มีสึก อยู่บ่ได้ก็สึก เขาสิเฮ็ดหยังก็ให้เขาเฮ็ด อันนี้เฮาเว้าเป็นกระบอกเสียงให้ฟัง คนส่วนหลายได้ข่าวมาก็มาเว้าสู่ฟัง ประมาณนี้นะ คือความจริงก็คือความจริงอะ บ่ต้องไปเอาความบ่จริงเว้ากัน เอาความจริงไปปัจจุบันเนี่ย ผู้ใดรับบ่ได้ก็คือจบไป รับในคำที่พูด รับในคำที่เว้าบ่ได้ก็คือจบไป เจ้าสิเป็นไผก็ตาม ระดับใดก็ตาม ยิ่งบวชนานยิ่งบ่มีอำนาจ บ่ใช้อำนาจบาตรใหญ่ใส่กัน มันยิ่งบวชนานยิ่งอ่อนน้อมถ่อมตน ยิ่งเคารพในพระธรรม ต้องเคารพในพระธรรม ต้องเคารพซึ่งกันและกัน ยกย่องกัน สรรเสริญกัน คำจั่งถืก บ่แม่นใช้อำนาจ หลงอำนาจ ข่มขู่ผู้อื่น จั่งซี้ ผิดกฎหมายเบิด ผิดศีลเบิด เป็นอาบัติเบิด ตั้งแต่นั่งก่อนกันมื้อ ไอ้บวชกันแค่เป็นอาวุโสภันเตก็ยังเป็นขี้กากขึ้น เดี๋ยวทุกมื้อนี่มันบ่ขี้กากดอก มันบ่ได้ย้านกัน ท่วมหัวกันไปเบิด ผู้ใดล้มเหยียบตะพึดตะพือ พระก็เป็นสองฝักสองฝ่าย พระก็มีแต่พระพี่น้อง แล้วเขาบวชมาก็มีพี่น้องเขาคือกัน พี่น้องเขาเต็มบ้านเต็มเมืองคือกัน ญาติพี่น้องเขาคือกัน เขาสิไปย้านโพดตั๋ว เขาบ่แม่นว่าบวชมาจากบอกไม้ไผ่เด้ ผู้ใดก็ตามบวชมานี่บ่ได้ออกจากไม้ไผ่ บ่แม่นตอไม้ มีญาติพี่น้องคือกัน มีตระกูลรุ่นชาติคือกัน เขาบวชนั่น บ่แม่นโตคนเดียวโลนๆ เด้ สิไปเฮ็ดเขาง่ายๆ มันเฮ็ดบ่ได้ดอก ผู้ใดก็ตาม วันพระมันมีวันเดียวนี่ เขาเว้า พวกเขาเว้านี่ วันพระไม่มีวันเดียว วันนี้เป็นวันของท่าน วันหน้าก็เป็นวันของฉัน เห็นบ่ น่ะ มันก็ เห็นบ่ มันก็จั่งซี้แหละ เขาบ่อยากผูกเวรผูกอาฆาต เว้าซื่อๆ เรียนเมตตามา บ่อยากผูกเวรผูกอาฆาต จองเวรจองกรรมกันไป มันสิตายจักภพจักชาติ เกิดเป็นนั่น เกิดเป็นนี่ เกิดเป็นเปรต เป็นอสุรกาย บ่รู้จักภพจักชาติ จองเวรจองผลาญกันไปเรื่อยๆ เรื่อยๆ มันเคยจบติ แม้กระทั่งนางยักษ์ที่กินลูกของเมียน้อยก็ยังบ่ได้กิน มันสิกินยังบ่ได้กินเลย จนกระทั่งพระพุทธเจ้า พุทธเจ้าเทศน์ให้ฟังเลย การจองเวร การอิจฉาพยาบาท การจองเวรซึ่งกันและกัน มันไม่ดีดอก นางยักษ์ก็เป็นคนดี แล้วหมู่เฮาบวชมาสิเป็นคนดีบ่ได้ติ ที่มาผูกอาฆาต ที่มาจองเวรจองกรรมกันหยังกะดักกะดอแท้ ไปเรียนศึกษาพระธรรมมันคักๆ ตัวมันสิได้รู้จักว่า เป็นหยังจั่งเป็นยักษ์ เป็นหยังจั่งเป็นนี่ ตกนรกหมกไหม้ ธรรมบท พระไตรปิฎกนี่ธรรมบทหลาย เอามาเว้าให้โยมฟังนี่เพื่อหยัง เพื่อให้โยมได้ฮู้ เพื่อให้โยมได้เข้าใจได้ฮู้ในหลักธรรมคำสอน นมัสการครับ เจริญพรโยม นั่นล่ะ เว้าเรื่องจริงโยมก็ต้องยอมรับ ผู้ใดยอมรับบ่ได้ก็ออกไปซั่นตั่ว อาตมาสิว่าหยัง อาตมาก็มีเมตตาอยู่ บ่ได้ว่าสิมาขึ้นกูขึ้นมึงในไลฟ์ผมบ่ได้เด้ มันหลายคนแล้วเด้เข้ามานี่ โดนด่าโดนหยังหลายคนแล้วเด้ เนี่ย บ่แม่นว่าสิเข้ามาขึ้นกูขึ้นมึง บางคนบอกมา ไปนอน ไปนอน เอา มันยากหยังกับพระสิไปนอนบ่นอน เดือดร้อนอิหยังกับพระ เจ้าอยากนอนเจ้าก็นอนไปตั่วล่ะ เจ้าบ่อยากเบิ่งเจ้าก็ผ่านช่องไปซั่นตั่ว อาตมาก็บ่ได้ว่าหยังนี่ ไปยากหยัง ไปบังคับเพิ่นหยัง เจ้าบ่ได้เป็นพ่อข้อยเด้ บิดามารดาข้อยตายเบิดแล้ว นั่นล่ะ เจ้าสิมาสั่งข้อยไปนอน ไปนอนจั่งซั้นจั่งซี้บ่ได้ สิทธิส่วนตัวของเขา สิทธินิติส่วนบุคคล ไปเรียนได้ไหม ไปศึกษาแหน่ อย่าไร้คุณธรรม เกิดเป็นคนให้มีเมตตา ให้รู้จักอภัย ให้รู้จักอนุโลม เข้าใจบ่ บ่แม่นว่าไปนอน ไปนอน เป็นขึ้นไลฟ์มา บ่ว่าแต่ช่องอาตมาเด้ ไอ้คนพวกนี้ไปทุกช่องอะ ไปเห็นพระเว้าธรรมะเนี่ย ไปนอน ไปนอน นอนเลย นอนเลย หลายคนที่เพื่อนผมโทรมานี่ เพื่อนโทรมาเขาขึ้นไลฟ์คือกัน ไอ้พวกคอมเมนต์พวกนี้บ่ไปสนดอก พิมพ์อยู่ยังมื้อก็บ่อ่าน แต่ว่าอาตมาอ่านเบิดล่ะ ผู้ใดพิมพ์จั่งใดบ่ดีอ่านเบิด แต่ว่าเจ้าก็รับกรรมของเจ้าไป วิสาขาสูตรนี่โยม ข้อ 176 ข้าพเจ้าได้สดับมาแล้วจั่งซี้ว่า สมัยหนึ่งเนี่ย พระผู้มีพระภาคประทับอยู่ ณ บุพพารามปราสาทของนางวิสาขา มารดาบิดาเนี่ย มีคารมารดานะครับ นางวิสาขามีคารมารดา ว่าจั่งใดโยม นมัสการอย่างเนี่ย เดี๋ยว นมัสการครับหลวงพี่ เมื่อพิมพ์ตกหล่น บ่เป็นหยัง บ่เป็นหยัง อ่านได้ เดี๋ยวเติมให้ บ่เป็นหยัง เติมให้ได้อยู่ พิมพ์ตกหล่นก็เติมให้ได้อยู่โยมพ่อ ใกล้พระนครสาวัตถีก็มีสมัยนั้นล่ะ เพิ่นว่าหลานของนางวิสาขามีคารมารดานี่ คนๆ นี่เป็นที่รักเด้ เป็นที่รักที่พอใจของพ่อของแม่ ทำกาลาลง ครั้งนั้นนางวิสาขามีคารมารดาเนี่ย มีผ้าเปียก ผมเปียก เข้าไปเฝ้าพระมีพระภาคถึงที่ประทับในเวลาเที่ยง ถวายบังคมแล้วนั่งในที่ควรส่วนข้างหนึ่ง พระผู้มีพระภาคได้ตรัสกับนางวิสาขา มีคารมารดาว่า อ้าว เชิญ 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 นางวิสาขา นั่ง นั่ง ท่านมาแต่ไสน้อนี่ นางวิสาขานี่ จั่งได้คือมีผ้าเปียก คือผมเปียกน้ำมาจั่งซี้ เข้ามา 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 ณ ที่นี่ ในเวลาเที่ยงนี่ นางวิสาขากราบทูลว่า ข้าแต่พระองค์ผู้เจริญ หลานของหม่อมฉันนี่เป็นที่รักที่พอใจ ได้ตายไปแล้วเจ้าค่ะ เว้าอย่างตายเลยเนาะ เพราะฉะนั้นหม่อมฉันจึงมีผ้าเปียก และก็มีผมเปียกเข้ามา ณ ที่นี่ในเวลาเที่ยงเจ้าค่ะ นางวิสาขาเว้าเด้ พระมีพระภาคเจ้าก็เลยบอกว่า ดูกระนางวิสาขา ท่านเพิ่งปรารถนาบุตรและหลาน ท่านนี่มนุษย์ในพระนครสาวัตถีบ่ ว่าปรารถนาตั้งแต่หลานแต่บุตรติ ว่าซั่น นางวิสาขาก็เลยว่า ข้าแต่ท่านผู้มีพระภาคเจ้าผู้เจริญ หม่อมฉันเนี่ยพึงปรารถนาบุตรและหลาน ทอมนุษย์ในพระนครสาวัตถีเจ้าค่ะ พระผู้มีพระภาคเจ้าก็เลยตรัสว่า ดูกระนางวิสาขา มนุษย์ในพระนครสาวัตถีมีมากขนาดใด ทำกาลาอยู่ทุกมื้อทุกมื้อนี่ เจ้าว่ามันน้อยหรือมันหลายส่ำใด ถามนางวิสาขานะ นางวิสาขาก็เลยว่า ข้าแต่พระองค์ผู้เจริญ มนุษย์ในพระนครสาวัตถี 10 คนแน่ เก้าคนแน่ แปดคนแน่เจ้าค่ะ เจ็ดคนแน่ หกคนแน่ ห้าคนแน่ สี่คนแน่ สามคนบ้าง ว่าซั่นว่า สองคนบ้าง หนึ่งคนบ้าง ทำกาลาอยู่ทุกมื้อทุกมื้อเจ้าค่ะ เนี่ย คือคนตายนะ มื้อละสี่คน มื้อละห้าคนแน่นะ นางวิสาขาก็รายงาน พระผู้มีพระภาคเจ้าเลยตรัสว่า ดูกระนางวิสาขา ท่านที่สำคัญข้อนั้นเป็นไฉน ท่านเพิ่งเป็นผู้มีผ้าเปียกหรือว่าผมเปียก เป็นบางครั้งบางคราว แม่นบ่ ว่าซั่น วิสาขาก็เลยว่า ข้าแต่พระองค์ผู้เจริญ บ่แม่นจั่งซั้นเจ้าค่ะ พอเพียงแล้วด้วยบุตรและหลาน หลายเพียงนั้นแก่หม่อมฉัน มันมากนะ พอแล้ว บ่อยากได้อีกแล้วบุตรนะ ลูกนะ พระพุทธเจ้าก็เลยว่า ดูกระนางวิสาขา ผู้ใดมีสิ่งที่รัก 100 ผู้นั้นก็มีทุกข์ 100 พุทธเจ้าบอกนางวิสาขา ผู้ใดมีสิ่งที่รัก 90 ผู้นั้นก็มีทุกข์ 90 ผู้ใดมีสิ่งที่รัก 80 ผู้นั้นก็มีทุกข์ 80 ผู้ใดมีสิ่งที่รัก 70 ผู้นั้นก็มีทุกข์ 70 ผู้ใดมีสิ่งที่รัก 60 ผู้นั้นก็มีทุกข์ 60 ผู้ใดมีสิ่งที่รัก 50 ผู้นั้นก็มีทุกข์ 50 ผู้ใดมีสิ่งที่รัก 40 ผู้นั้นก็มีทุกข์ 40 ไล่ไปเรื่อยๆ จนกระทั่งฮอดสุดท้ายเลย ผู้ใดมีที่รัก สิ่งที่รักหนึ่ง ผู้นั้นก็มีทุกข์หนึ่ง ไล่ไปเรื่อยๆ จนฮอดระดับหนึ่งพุ้นละ ไล่มาเรื่อยๆ ผู้ใดบ่มีสิ่งที่รัก ผู้นั้นก็บ่มีทุกข์ เฮากล่าวว่าผู้นั้นบ่มีความโศก บ่มีความเศร้า ปราศจากกิเลสดุจธุลี บ่มีปายาส บ่มีอุปายาส คืออุปายาสะนะ ความพิไรรำพันบ่มีนะ ในลำดับนั้น พระผู้มีพระภาคทรงทราบเนื้อความนี้แล้ว ได้ทรงเปล่งอุทานนี้ในเวลานั้นว่า ความโศกก็ดี ความรำไรก็ดี ความทุกข์ก็ดี มากมายหลายอย่างนี่มีอยู่ในโลก เพราะว่าอาศัยสัตว์หรือว่าสังขารอันเป็นที่รัก เมื่อบ่มีสัตว์หรือสังขารอันเป็นที่รัก ความโศก ความรำไร และความทุกข์เหล่านี้ย่อมบ่มี เพราะเหตุนั้นล่ะ ผู้ใดบ่มีสัตว์หรือว่าสังขารอันเป็นที่รักในโลกไหนๆ เนี่ย ผู้นั้นเป็นผู้มีความสุขปราศจากความโศก เพราะเหตุนั้นผู้ปรารถนาความบ่โศก อันปราศจากกิเลสดุจธุลีเนี่ย บ่พึงทำสัตว์หรือสังขารให้เป็นที่รักในโลกไหนๆ เห็นปะ อันนี้คือจบสูตรที่ 8 โยมพ่อโยมแม่ แล้วก็สูตรที่ 9 เพิ่นบอกทัพพสูตรที่ 1 เนี่ย เพิ่นบอกว่าเกี่ยวกับเรื่องของนางวิสาขาคือเก่าล่ะ มันเป็นสูตรที่ 9 นะครับ วรรคที่ 9 ในพระไตรปิฎกเล่มที่ 25 ที่สังเกตเป็นง่ายๆ น่ะ ระดับพระเฮาเนี่ย พระอันไหนก็ตามสังฆาธิการเนี่ย คันมีทรัพย์มีหยังแหน่ คนก็จะไปหา ก็สิบอกว่าศรัทธา ดึงศรัทธานะ ทรัพย์สินทุกอย่าง แต่ที่จริงเขาไม่มีดอก แต่ว่าก็อยู่ตามยุคตามสมัย ตามยุค 2000 นะ เทคโนโลยี แล้วมันจะมีคนเข้าท ทางเฮาเนี่ย ทางเฮานี่น้อย แต่คนที่ไปทางลบนี่หลาย ในส่วนศาสนาในช่วงเนี้ย มันสิมีคนเข้าทางเฮานี่น้อย คนที่ต่อต้านหลักศาสนาพุทธนี่น้อย แต่ว่าคนที่คิดทางลบนี่หลาย คิดทางลบว่า ไอ้เรื่องพระที่ว่า รับเงินบ่รับเงินนะ พระรับเงินเป็นบาปบ่ พระรับทองรับเงินเป็นบาปบ่ พระรับเงินได้บ่นี่ นี่คือปัญหาโลกแตก นี่ คนที่เข้าทางพระรับเงินนี่น้อย คนที่เข้าทางพระบ่รับเงินหลาย มันก็เลยไปส่วนนั้น มันสิเฮ็ดให้พระเฮานี่สับสน แล้วคนทำบุญก็สิไขว้เขวประมาณนี้นะ แม่นบ่ล่ะ เจ้าคณะตำบลเนี่ยฟังไว้ นิมนต์ คันมีความรู้ก็นิมนต์เผยแผ่ธรรมให้กับญาติโยมฟังไป เป็นพระผู้ใหญ่ ผมเป็นพระผู้น้อย บ่มียศ แต่ว่าคันเทิบท่านเป็นเจ้าคณะตำบล ท่านก็สามารถเปิดช่องแล้วก็เผยแผ่ธรรมะให้โยมไปฟังเลย คันมีปัญญาเด้ คันมีปัญญา มีความรู้ เผยแผ่ธรรมะให้โยมฟังไปเลย ซ่อยกันเผยพุทธศาสนา อันนี้คือความคิดของกระผม เผยแผ่หลักธรรมไปเลย หลักธรรมคำสอนนะครับ คันมีปัญญา มีความรู้ พระครู พระคันหยังก็ตาม มีความรู้ ดีกว่าที่เอาความรู้นี่ มันไปตามเจ้าของ ตามอายุขัย แก่ไปแล้วเว้าบ่ได้ หลงๆ ลืมๆ สติฟั่นเฟือน เพราะตอนที่มีสติ มีกำลังดีๆ อยู่นี่ ฟ้าวสร้างคุณค่าชีวิตให้มันดี ทำชีวิตของเจ้าของมันมีค่า แต่อย่าให้มันมีราคานะ อย่าเอาราคามาเว้ากัน เรื่องพระ พระไม่มีราคา บอกไว้ แม่นสิไปเทศน์ไสก็บ่มีราคา เฮาให้ธรรมะด้วยการน้อมรับ ด้วยเมตตา สงเคราะห์ เข้ามาช่องนี้สิบ่ได้เว้าการเรี่ยไรเด้ สิบ่มีการบอกว่าเรี่ยไร นั่นโน่นนี่นั่น บ่มี อาตมาบ่เคยเรี่ยไร บ่มีแบบนั้น เพราะว่าที่เว้าแบบธรรมะให้เมตตาแก่ญาติโยม ให้ได้รู้เท่าทันคนชั่วทั้งหลาย คนที่พวกทุจริต พวกที่รับความจริงบ่ได้ ขายพระเครื่อง โน่นนี่นั่น เอานั่นมาขาย เอานี่มาขาย เป็นพุทธพาณิชย์ พาณิชยการ พระเขาห้ามอยู่แล้ว ขายสิ่งขายของพวกนี้ เห็นบ่ เขาห้ามอยู่แล้ว แต่ว่าช่องอาตมาบ่มีครับ บ่มี ประกาศไปเลย บ่มี บ่มีการเรี่ยไร บ่มีการขายของ มีแต่บอกโยมทำบุญ ทำบุญคือการนั่งสมาธิ บ่ได้เสียเงิน โยมทำบุญเด้อ คือนั่งสมาธิภาวนา สวดมนต์ไหว้พระ แค่นั้น นี่คือหลักปฏิบัติของพุทธศาสนา ละเว้นความชั่วหนึ่ง โกรธ โลภ โกรธ หลง ละไป ปล่อยไป หมู่นี้ล่ะ มันสิได้ จิตใจเฮาสิได้ดี เฮ็ดหยังก็สำเร็จ สมาธิจิตเนี่ย มันก็สิดี ควบคุมจิตได้ก็ มันก็บ่ร้ายนะ ถ้าผู้ใดควบคุมจิตได้ก็คือแสดงว่ารักษาศีลได้ พุทธเจ้าถามว่าคนเนี่ยเตือนศีลด้วยตนเองได้หรือไม่ ประมาณนี้นะครับ แครอท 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 พระสงฆ์เปรียบเหมือนแครอทป่ะ แครอท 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 กินแซ่บเด้ล่ะแครอทเนาะ โยมเรียกว่าแครอทปะนะ แครอท แครอทมันก็กินแซ่บเด้ เอามาผัดใส่กับหยังล่ะ ผัดใส่หยังก็กินแซ่บเด้แครอทเนาะ เสียม อ๋อ แครอทแปลว่าเสียมบ่ แครอทเสียม เสียมบ่ แครอทแปลว่าเสียมติโยม เพิ่นว่าเสียมบ่นะ แครอทเสียม โอ้ เสียม เดี๋ยวไปกันต่ออีกจักหน่อยหนึ่งเนาะ ไปกันต่อ เพราะว่า 2 มื้อ 3 มื้อมานี่ฝนตกโยม ฝนตก เสียมแปลว่าโจร โอ้ แครอทแปลว่าโจร เอา ยกตัวอย่างมาจากไสโจร เสียมแปลว่าโจรปะนะ เสียมแปลว่าโจร ยกตัวอย่างมาจากไสโจร โจรแบบไหน เอายกตัวอย่างก่อนแหม ไผเป็นโจร โจรปล้นศาสนา เต้ อิติปุตตกานี่ โลภสูตรเนี่ย โยมฟังแล้วยังบ่ทันฟังเนาะ อิติปุตตกะ เอกนิบาต เอกนิบาตวรรคที่ 1 เนี่ย ในข้อ 179 นะ ในข้อ 179 โลภสูตร เพิ่นบอกว่าจริงอยู่ พระสูตรนี่มีพระผู้มีพระภาคตรัสแล้ว พระสูตรนี้มีพระผู้มีพระภาคผู้เป็นอรหันต์ตรัสแล้ว เพราะเหตุนั้นข้าพเจ้าได้สดับมาแล้วว่า ดูกราภิกษุทั้งหลาย เธอทั้งหลาย ละธรรมอย่างหนึ่งได้ เฮาเป็นผู้รับรองเธอทั้งหลาย เพื่อความเป็นพระอนาคามี ธรรมอย่างหนึ่งเป็นไฉน ดูกราภิกษุทั้งหลาย ดูกราภิกษุทั้งหลาย เธอทั้งหลาย ละธรรมอย่างหนึ่งคือโลภะได้ เฮาเป็นผู้รับรองเธอทั้งหลาย เพื่อความเป็นพระอนาคามี พุทธเจ้าเป็นผู้รับรองเด้ คันผู้ใดละได้ในโลภะเนี่ย ชนผู้เห็นแจ้งทั้งหลายฮู้ชัดด้วยดี ซึ่งความโลภอันเป็นเหตุให้สัตว์ผู้โลภไปสู่ทุคติ แล้วละได้ คันละได้แล้วเนี่ย ย่อมบ่มาสู่โลกนี้อีก กาลไหนๆ ในกาลไหนๆ บ่มีเลย เห็นบ่ เนี่ย ความนี้เนี่ย พระผู้มีพระภาคตรัสแล้ว เพราะเหตุนั้นข้าพเจ้าจึงได้สดับมาแล้ว จบสูตรที่ 1 เพิ่นบอกว่า โลภะ คือสูตรที่ 1 อันที่ 2 สูตรวรรคที่ 2 เนี่ย คือโทสะ โทสะสูตรนะครับ ในวรรคที่ 2 โทสะสูตรเนี่ย ในข้อ 180 นะครับ ในข้อ 180 ในพระไตรปิฎกเล่มที่ 25 สุตตนิบาตในเล่มที่ 17 ในพระสุตตันตปิฎก รวมย่อย่นกันมาเด้ ย่อย่นกันมารวมอยู่ในเล่มที่ 25 สุตตันตปิฎกนะครับ พระไตรปิฎกเล่มที่ 25 และก็เล่มที่ 17 ของพระสุตตันตปิฎกตัวเดียวกัน มารวมย่อใส่กันในวรรคนี้ ในหมวดนี้ ขุททกนิกาย แล้วก็สัตตนิบาตนะครับ ในข้อ 180 เนี่ย เพิ่นบอกว่า จริง จริงอยู่ พระสูตรนี่ พระผู้มีพระภาคตรัสแล้ว พระสูตรนี่มีพระผู้มีพระภาคเป็นอรหันต์ตรัสแล้ว เพราะเหตุนั้นข้าพเจ้าได้สดับมาแล้วว่า ดูกราภิกษุทั้งหลาย เธอทั้งหลายละธรรมอย่างหนึ่งได้ เฮาเป็นผู้รับรองเธอทั้งหลาย เพื่อความเป็นพระอนาคามี ธรรมอย่างหนึ่งเป็นไฉน ดูกราภิกษุทั้งหลาย เธอทั้งหลายละธรรมอย่างหนึ่งคือโทสะได้ เฮาเป็นผู้รับรองเธอทั้งหลาย เพื่อความเป็นพระอนาคามี ผู้ใดที่ละโทสะคือความโกรธ ความอิจฉาพยาบาท อิจฉาตาร้อนได้เนี่ย ที่เป็นพระอนาคามี โดยพระพุทธเจ้าเป็นผู้รับรอง เอาง่ายๆเลย ชัดเจนบ่ ชัดแจ้งบ่ ผู้ใดละโลภะข้อที่ 1 คือความโลภได้ พระพุทธเจ้าเนี่ยก็สิรับรองให้เป็นพระอนาคามี เห็นบ่ ฟังง่ายๆแบบชัดเจน ฟังง่ายๆแบบเข้าใจง่ายเลย อาตมาบอกง่ายๆเลย ฟังชัด โทสะก็ดี โลภะก็ดี คันผู้ใดละได้ ผู้ใดปฏิบัติได้ ละได้ ปล่อยได้เนี่ย มันก็สิเป็นพระอนาคามี โดยที่มีพระพุทธเจ้าเป็นประมุขเป็นประธาน เป็นผู้รับรอง เห็นบ่ เป็นจั่งซั้น เว้าตามพระไตรปิฎก เว้าตามเพิ่นนี่มา พระผู้มีพระภาคได้ตรัสเนื้อความนี้แล้วก็ได้ให้พระสูตร ในพระสูตรนั้น พระผู้มีพระภาคตรัสคาถาประพันธ์จั่งซี้ว่า ชนผู้ใดเห็นแจ้งทั้งหลายฮู้ชัดด้วยดี ซึ่งโทสะเป็นเหตุให้สัตว์ผู้ที่ประทุษร้ายไปสู่ทุคติ แล้วละได้ คันละได้แล้วย่อมบ่มาสู่โลกนี้อีก แม้แต่ในกาลไหนๆก็บ่มา บ่มาสู่โลกนี้อีก คือละได้แล้วนะ เนื้อความนี้พระผู้มีพระภาคเจ้าก็ได้ตรัสแล้ว ก็เพราะเหตุนั้น ข้าพเจ้าก็ได้สดับมาแล้ว ฉะนี้แล เพิ่นว่า เห็นบ่ เป็นซั่น เรื่องบาปเคราะห์มีถึง 108 เล่มหรือเปล่าครับหลวงพ่อ หลวงพี่ เอา อาจสิมี แต่ว่าอาตมายังบ่ทันได้ไปอ่านเรื่องบาป ยังบ่ทันถึงนะ ยังบ่ทันถึง เพราะว่าต้องไปเรื่อยๆ เอ๊ะ ไอ้เรื่องบาป 108 เนี่ย ก็ยังบ่ทันได้ยินดอก เพราะว่าก็เบิ่งแต่ในพระไตรปิฎกก็บ่ทัน มีแต่เรื่องบาป เรื่องเวร เรื่องผูกเวรอาฆาตซื่อๆ แต่ว่าบาป 108 ก็บ่ทันมีคนเว้าเนี่ย กำลังมีโยมเนี่ยเว้า เดี๋ยวจะยามที่เปิดเบิ่งอยู่ สงสัยมันสิอยู่เล่ม 45 ก็บ่จักนะ เพราะว่าพระไตรปิฎกมี 45 เล่มเด้ อันนี้มาเฮามาฮอดแค่เล่มที่ 25 เนี่ย เดี๋ยวก็สิจบละ จบจากเล่มที่ 25 เนี่ย เฮาก็ไปต่อกันเลยนะ ต่อกันไปพุ้น ย่นย่อไปเล่ม 45 มันสิสรุปยอดนะ สรุปยอดของมวลคาถา มวลพระไตรปิฎกทั้งหมดเลยนะ ต่อไปความหลงบัดนี้ ความหลงอันสุดท้ายนะ อันสุดท้าย ความหลง พุทธเจ้าก็รับรองกันเด้ ความหลงก็คือโมหสูตร โมหสูตรเนี่ย ข้อ 181 อันนี้เพิ่นก็บอกว่าแม่นอยู่ พระสูตรนี่มีพระผู้มีพระภาคตรัสแล้วเนี่ย พระสูตรนี่ พระผู้มีพระภาค ผู้เป็นอรหันต์ตรัสแล้วเนี่ย เพราะเหตุนั้นข้าพเจ้าจึงได้สดับมาแล้วว่า ดูกราภิกษุทั้งหลาย เธอทั้งหลายละธรรมอย่างใดอย่างหนึ่งได้ เฮาเป็นผู้รับรองเธอทั้งหลายเองเด้อ ว่าซั่น พุทธเจ้าว่า เธอจะต้องได้เป็นพระอนาคามี ถ้าละโมหะได้ ละความหลงได้ ดูกราภิกษุทั้งหลาย เธอทั้งหลายละธรรมอย่างใดอย่างหนึ่งคือโมหะได้แล้วเนี่ย พุทธเจ้าบอกว่าเนี่ย สิเป็นผู้รับรองให้เอง เป็นพระอนาคามีเลย ว่าซั่นว่า เนี่ย คันละได้เด้ โลภะ โทสะ โมหะ สามอย่างนี่คืออกุศลมูล รากเหง้าแห่งอกุศลมูล ทั้งสามเนี่ย ถ้าบุคคลใดไผผู้หนึ่ง โยมก็ตาม พระก็ตาม บ่เลือกเพศ บ่เลือกชั้นวรรณะ ผู้ใดก็ตาม ระดับใดก็ตาม ละได้ทั้งสามอย่างนี่ เป็นพระอนาคามี โดยที่พระพุทธเจ้าเป็นผู้รับรอง เป็นผู้ออกใบรับรองให้ ว่าเจ้าเป็นพระอนาคามีจริง นี่ เห็นบ่ นี่พุทธเจ้าเพิ่นตรัสไปจังซี่ ฟังง่ายๆ พระผู้มีพระภาคตรัสเนื้อความนี้แล้วได้พระสูตรนั้น พระผู้มีพระภาคเจ้าก็เลยตรัสพระคาถาประพันธ์ไว้จังซี่ว่า ชนผู้เห็นแจ้งทั้งหลายฮู้ชัดด้วยดี ซึ่งโมหะ อันเป็นเหตุให้สัตว์ผู้หลง ไปสู่ทุคติก็คืออบายนั่นล่ะ แล้วละได้ คันละได้แล้วย่อมบ่มาสู่โลกนี้อีก ในภพในชาติอีกต่อๆไป ในกาลไหนๆก็ตาม บ่มาสู่โลกนี้อีก คือตัดขาดจากโลกนี้ไปเลย สิ้นอาสวะ เห็นบ่ เนื้อความนี้ พระผู้มีพระภาคเจ้าตรัสแล้ว เพราะเหตุนั้นข้าพเจ้าได้สดับมาแล้วดังนี้แล เพิ่นว่า เห็นบ่ อันนี้คือจบสูตรที่สาม มันมีอยู่สามเด้ หนึ่ง สอง สาม สูตรที่หนึ่งก็โลภะ สูตรที่สองก็โทสะ สูตรที่สามก็โลภะ นี่คือจบสูตรที่สามนะครับ จบสูตรที่สาม ต่อไปสูตรที่สี่ โกธสูตร โกธสูตรเนี่ย ข้อ 182 นะครับ เพิ่นบอกว่าจริงอยู่ พระสูตรนี่พระผู้มีพระภาคเจ้าตรัสแล้ว พระสูตรนี่มีพระผู้มีพระภาค ผู้เป็นพระอรหันต์ตรัสแล้ว เพราะเหตุนั้นข้าพเจ้าได้สดับมาแล้วว่า ดูกราภิกษุทั้งหลาย เธอทั้งหลายละธรรมอย่างหนึ่งได้ เฮาเป็นผู้รับรองเธอทั้งหลาย ว่าเพื่อเป็นพระอนาคามี ธรรมอย่างหนึ่งเป็นไฉน ดูกราภิกษุทั้งหลาย เธอทั้งหลายธรรมอย่างหนึ่งคือโกธะ โกธะคือความโกรธล่ะ โกธะได้ ถ้าละโกธะได้เนี่ย เฮาก็สิเป็นผู้รับรองเธอ เพื่อความเป็นพระอนาคามี เห็นบ่ พระผู้มีพระภาคเจ้าก็เลยตรัสความนี้แล้ว ก็ในพระสูตรนั้น เพิ่นก็ได้ตรัสคาถาประพันธ์ไว้จังซี่ว่า ชนผู้เห็นแจ้งทั้งหลายฮู้ชัดด้วยดี ซึ่งโกธะอันเป็นเหตุให้สัตว์ผู้โกรธไปสู่ทุคติ แล้วละได้ คันละได้แล้วย่อมบ่มาสู่โลกนี้อีก ผู้ใดมีความโกรธน่ะ ก็สิกลับมาเกิดในโลกมนุษย์นี้อีก พุทธเจ้าเพิ่นตรัสเด้ บ่แม่นอาตมาตรัสเด้ คันคนที่บ่มีความโกรธเนี่ย คืออันที่หนึ่งแม่นบ่ อันที่หนึ่ง สามอย่างเนี่ย โลภะ โทสะ โมหะ อันนี้บ่มากลับมาเกิดเด้ ผู้ใดละได้แล้วไปเลยเด้ ไปเลยเนี่ย เป็นพระอนาคามีไปเลย อยู่ในภพอื่นเลย บ่กลับมาอีกแล้ว แต่ว่า บัดนี้กลับมาตัวนี้เนี่ย คันผู้ใดมีความโกรธอยู่ละบ่ได้เนี่ย ละบ่ได้ กลับมาเกิดในโลกนี้อีก คนที่มีความโกรธ คนที่มีความอิจฉาพยาบาท พุทธเจ้าว่า กลับมาเกิดในโลกนี้อีก วนเวียน วัฏวนกลับมาอีก เพราะว่ามีความโกรธอยู่ มีความโลภอยู่ ก็มาเกิดอีก เกิดในโลกนี้อีก บ่ไปโลกอื่น นอกจากเฮาสิละพวกนี้ได้ โลภโกรธหลง เห็นปะ เอาง่ายๆเลย ชัดๆ ง่ายๆเลย ไปในข้อที่หกเลยว่า วรรคที่หกว่า มานะสูตร มานะสูตรเนี่ย มานะสูตร เดี๋ยวมีคอมเมนต์อยู่ว่าจังใดโยม เดี๋ยวจะอ่านทีหลังก็ได้มั้ง เรื่องกฎทางบัญญัติ พระทางวินัยก็มีมาก แม่นหรือเปล่าครับหลวงพี่ วินัยบัญญัติมันมีหลาย ศีลก็มีหลาย อยู่ที่การปฏิบัติ พระวินัยเนี่ยกับศีลมันสิคู่กันมานะครับ ถ้ารักษาศีลดี ศีลก็หลายกว่า 227 ที่มันแตกข้อแขนงออกไปมันหลายกว่า ญาติโยมที่มารักษาศีลแปดก็มีหลายกว่าศีลแปด แต่ผู้ใดเถียงก็เถียงมาเลย มีหลายกว่านั้น มันสิเห็น มันสิฮู้เห็นหลายกว่านั้น ศีลเณร 10 มันก็หลายกว่าศีล 10 คันปฏิบัติ คันถือศีลได้เด้ แต่คันถือศีลบ่ได้ก็จักสิเต็มบ่เต็มแค่นั้นล่ะ คันถือศีลได้หลายกว่านั้น 227 บ่แม่น 227 เด้ อันนี้เป็นข้อหลักประกันซื่อๆ ประทัดฐานหลักประกันซื่อๆ ที่พุทธเจ้าทรงบัญญัติไว้ให้ซื่อๆ เอาแค่ 227 แต่ที่จริงเนี่ย ศีลของพระมันมากกว่า 227 เห็นปะ คันบ่จั่งซั้น ศีลแม่ชีเนี่ย ตั้งแต่ภิกษุณีตั้งแต่สมัยครั้งพุทธกาล บ่กระทั่งมันสิบ่มีฮอด 311 ข้อ เห็นปะ มันมาได้จั่งใด เพราะว่าผู้หญิงรักษาพรหมจรรย์ได้ดีกว่าผู้ชาย ผู้หญิงรักษาพรหมจรรย์เนี่ย คือเป็นพระอรหันต์ก่อนผู้ชายในครั้งพุทธกาล ได้ตรัสรู้ก่อนผู้ชาย เพราะว่าผู้หญิงรักษาพรหมจรรย์ได้เนียบนะครับ ได้เนียบมาก รักษาพรหมจรรย์ได้ดี เขาเลยให้เป็นผู้เลิศ ได้เป็นผู้เลิศในครั้งพุทธกาล เขาก็เลยให้ศีลผู้หญิงหลายกว่าพระภิกษุสงฆ์ เห็นปะ พระภิกษุสงฆ์มันก็เกิดความกำหนัด เกิดสังฆาทิเสส เกิดนิตถิปาจิตตีย์ เป็นมีแต่อาบัติ เห็นหยังแน่ก็เป็นอาบัติ เห็นหยังก็เป็นอาบัติ ไม่สำรวมอินทรีย์ ตา หู จมูก ก็เป็นอาบัติ เขาก็เลยให้พระภิกษุแค่ 227 บัญญัติไว้ เอาแค่ 227 มันได้ซะก่อน ถ้าผู้ใดปฏิบัติได้ ถือศีลได้ มันก็หลายกว่า 227 บาด พุทธเจ้าว่า แม่นอีหลี หลายกว่าภิกษุณีอีก แต่มันก็มีน้อยบาด ยาก มันยาก เห็นบ่ ทรงบัญญัติแค่นี้ยังถือบ่ได้ คันอยากรู้อีหลีก็คือถือศีลปฏิบัติ ถือศีลแต่สิฮู้ว่าศีลหลายปานใด พุทธเจ้าก็ว่าให้เฮ็ดเอาเอง ปฏิบัติเอาเอง โอปนยิโก มันจะน้อมเข้ามาใส่ตนเอง เนี่ย ประมาณเนี่ย ฉะนั้นพุทธเจ้าบ่ถามพระอานนท์ดอก เป็นหยังพุทธเจ้าพยายามถามพระอานนท์ตลอดเลย ถามว่าจะได้ฮู้บ่ แล้วกฎทางพระธรรมจักร เอา เท่านี้ถามไปทั่ว กฎทางพระธรรมจักรและธรรมกายล่ะครับ กฎของธรรมจักร มันก็คนละกฎ มันบ่แม่นกฎ มันเป็นข้อสอน คำสอน คันธรรมจักรกัปปวัตตนสูตรนั่น เป็นคำสอน มีอริยมรรค การเลี้ยงชีพชอบ การบ่ทำความชั่ว การกายวาจา บ่ให้มีทิฏฐิ บ่ให้มีมานะ หยังประมาณเนี้ย อันนี้ธรรมจักรเขาสอนแบบนั้น กฎของธรรมจักร กฎของธรรมจักรที่โยมว่านี่คือ วัฏวนวัฏจักร แม่นบ่ วัฏวนวัฏจักร คันผู้ใดมีความโกรธก็วนอยู่ในโลกนี้อีก บ่ได้ไปเกิดแล้ว วนอยู่จังซี่แหละ บ่ไปภพใหม่ คันผู้ใดบ่มีความโกรธก็ออกจากวัฏจักร ออกจากวัฏสงสารนี่ไปภพใหม่นะครับ บ่กลับมาเกิดโลกนี้อีก เห็นบ่ คือจิตมันละเอียดแล้วนะ นี่คือพุทธเจ้าเพิ่นเว้ามาจั่งซั้น มานะสูตรนี่ ในข้อ 184 โยมพ่อโยมแม่ เพิ่นบอกว่า พระสูตรนี่ พระผู้มีพระภาคเจ้าตรัสแล้ว พระสูตรนี่ พระผู้มีพระภาค ผู้เป็นพระอรหันต์ตรัสแล้ว เพราะเหตุนั้นข้าพเจ้าจึงได้สดับมาแล้วว่า ดูกราภิกษุทั้งหลาย เธอทั้งหลายละธรรมอย่างหนึ่งได้ เฮาเป็นผู้รับรองเธอทั้งหลาย เพื่อความเป็นอนาคามี ธรรมอย่างหนึ่งเป็นจั่งใด ดูกราภิกษุทั้งหลาย เธอทั้งหลายละธรรมอย่างหนึ่งคือมานะได้ เฮาเป็นผู้รับรองเธอทั้งหลายเอง เพื่อให้เธอเนี่ยเป็นพระอนาคามี พุทธเจ้าเพิ่นรับรองไว้ ชนเห็นแจ้งทั้งหลายฮู้ชัดด้วยดีเนี่ย ซึ่งมานะอันเป็นเหตุเกิด อันเป็นเหตุให้สัตว์ผู้ถือตนถือโตไปสู่ทุคติ แล้วละได้ คันละได้แล้วย่อมบ่มาสู่โลกนี้อีกในกาลใดๆเลย เห็นบ่ บ่มาอีกเลย คันละได้ ละมานะ มานะทิฏฐิ ถือตนถือตัวเนี่ย ในข้อที่ 7 นี่เพิ่นบอก ในวรรคที่ 7 เพิ่นบอกว่า สัพพสูตร สัพพสูตรเนี่ยเพิ่นบอกว่า ภิกษุบ่ฮู้ซึ่งธรรมที่ควรรู้ทั้งปวง ภิกษุทั้งหลายบ่ฮู้ยิ่งธรรมที่ควร ฮู้ยิ่งทั้งปวง ในกำหนดฮู้ธรรมที่ควรกำหนดฮู้ทั้งปวง บ่กำหนดฮู้ธรรมที่ควรฮู้ทั้งปวง เห็นบ่ พุทธเจ้าเพิ่นตรัสไว้เนี่ย บ่ยังจิตให้คลายกำหนัดในธรรมที่ควรฮู้ยิ่ง แล้วก็ในธรรมที่ควรกำหนดฮู้ นั่นยังละกิเลสอาสวะบ่ได้ ละกิเลสอาสวะบ่ได้ เป็นผู้บ่ควรเพื่อความสิ้นทุกข์ เป็นผู้บ่พ้นจากความสิ้นทุกข์ คือละบ่ได้ก็คือบ่พ้นทุกข์ พุทธเจ้าเพิ่นตรัสไว้ เพิ่นยังบอกว่า ดูกราภิกษุทั้งหลาย ส่วนภิกษุผู้ฮู้ยิ่งธรรมที่ควรฮู้ยิ่งทั้งปวงเนี่ย กำหนดฮู้ธรรมที่ควรฮู้ทั้งปวง อันนี้ยังจิตให้คลายกำหนัดในธรรมที่ควรฮู้ยิ่ง และธรรมที่ควรกำหนดฮู้นั้น ละกิเลสอาสวะได้ เป็นผู้ควรเพื่อความสิ้นทุกข์ เป็นบุคคล เป็นภิกษุที่ควรพ้นทุกข์ สมควรที่พ้นทุกข์ เป็นพระอนาคามี ผู้ใดฮู้ธรรมเป็นไปในภูมิทั้งสาม ในภูมิสามทั้งปวงเนี่ย เพิ่นบอกว่า โดยส่วนทั้งปวงย่อมบ่กำหนด หรือว่าบ่กำหนัดในสักกายธรรมทั้งปวง ผู้นั้นกำหนดฮู้ธรรมเป็นไปในภูมิสามทั้งปวงแล้วเนี่ย ล่วงทุกข์ทั้งปวงได้โดยแท้ เพิ่นว่า เห็นบ่ เนี่ย พุทธเจ้าเพิ่นตรัสมา นี่คือมานะสูตรนะครับ อันนี้สูตรที่ 7 เด้อ ต่อไปสูตรที่ 8 สูตรที่ 8 เนี่ย มานะสูตร มานะสูตรเนี่ย เพิ่นบอกว่าภิกษุที่บ่ฮู้ยิ่ง กำหนดฮู้มานะ บ่ยังจิตให้คลายกำหนัดในมานะนั้น ยังละมานะนั้นบ่ได้เด็ดขาด เป็นผู้บ่ควรเพื่อความสิ้นทุกข์ บ่สมควรที่พ้นทุกข์ เพราะว่าเจ้าต้องอยู่กับทุกข์ต่อไป พุทธเจ้าว่า เพิ่นจะบอกว่า ดูกราภิกษุทั้งหลาย ส่วนภิกษุผู้ฮู้ยิ่งกำหนดรู้มานะ ยังจิตของเจ้าของให้คลายกำหนัดในมานะนั้น ละมานะนั้นได้เด็ดขาด อันนี้เพิ่นบอกว่าภิกษุผู้จั่งซี้เป็นผู้ควรเพื่อความสิ้นทุกข์อย่างแท้จริงเลยนะ พ้นทุกข์ได้สิ้นเชิงนะครับ เห็นบ่ พุทธเจ้าเพิ่นเลยตรัสไว้ว่า หมู่สัตว์นี่ประกอบแล้วด้วยมานะ มีมานะเป็นเครื่องร้อยรัด ยินดีแล้วในภพ บ่กำหนดฮู้มานะ ต้องเป็นผู้มาสู่ภพอีก ส่วนสัตว์เหล่าใดละมานะได้แล้ว น้อมไปในธรรมที่เป็นที่สิ้นมานะ สัตว์เหล่านั้นครอบงำกิเลสเครื่องร้อยรัดคือมานะเสียได้ ก้าวล่วงได้แล้วซึ่งกิเลสเครื่องร้อยรัดทั้งปวงนะ เห็นบ่ อันนี้คือจบสูตรที่ 8 ครับ รู้แล้วสามารถแจ้งเห็นถึงแนวทางต่างๆ อิหยังก็ แนวทางต่างๆ จนหล่นจากหลุมหลงได้หรือเปล่าครับหลวงพี่ ขอถาม ขอสงสัย รู้แล้ว คำถามนี่มันตอบง่ายๆ เนาะ คำถามนี่ตอบง่ายๆ ก็คือ รู้แล้วหลงทางก็คือมันขาดสตินะ มันรู้แล้วจั่งใด มันบ่รู้ตัวนั้น คันคนฮู้แล้วเนี่ย มันสิบ่หลงดอก คือจั่งเฮาท่องปาฏิโมกข์น่ะ ได้แล้วก็จำได้เลย หลับตาลงเห็นโตเลยปาฏิโมกข์น่ะ ป๊าด หลับตาลงเห็นโตบักใหญ่ดำคือมึง คันคนฮู้แล้วมันบ่หลงเด้ แสดงว่าคนบ่รู้ ฮู้แล้วขืนทำลงก็แสดงว่าบ่ฮู้ คำตอบของอันโยมกันว่า คนฮู้แล้วแต่ว่าหลงล่นมาจมอยู่ในขี้ตม หรือว่าโคลนตมเนี่ย หมายความว่าพระที่เรียนสูงแล้วแม่นบ่ เรียนสูงแล้วแม่นว่ามาตกลงต่ำ ก็เพราะกิเลสในบ่รู้เด้ เห็นบ่ เฮ็ดให้บ่รู้ก็เพราะกิเลส ถ้าบ่มีกิเลสเข้ามาครอบงำวัตถุอนามาตย์ คือเงินเข้ามาครอบงำ มันก็เฮ็ดให้ไปนำอำนาจมันตัวนั้นบ่ได้ มันก็เฮ็ดให้หลงบ่ได้ เห็นบ่ มีสติสัมปชัญญะอยู่ตลอดว่า สิ่งนี้เป็นทุกข์ สิ่งนี้บ่เป็นทุกข์ เห็นบ่ อันนี้ควร อันนี้บ่ควร คันคนฮู้มันเคยหลงติ คือจั่งเฮาได้หนังสือได้หยังก็ตาม ทางย่างก็ตาม เฮาเคยขับทางไปเส้นทางเส้นใดเนี่ย เฮาสิฮู้เลยว่าหลุมอยู่บ่อนไหน หลับตาขับไปก็ได้ เห็นบ่ นี่คือคนฮู้ ไอ้ที่ถามว่าฮู้แล้วคือหลงตกลงมาล่าง เนี่ย คำถามมานี่ แสดงว่าคนบ่รู้จริง เห็นบ่ บ่รู้จริง มีอำนาจ ได้ยศ ได้ตำแหน่ง ได้เกียรติ ได้ยศถาบรรดาศักดิ์ ได้ความสรรเสริญยอดยอ คนชม คนเชย หลงไปนำคำชมเชย อันนี้คือบ่รู้ ถ้าคนรู้สิบ่หลงในคำชมเชย เข้าใจบ่ เจ้าสิเป็นไผก็ตาม ระดับใดก็ตาม ถ้ามีการฉลองโน่นนี่นั่นขึ้นมา เกิดคนนิยมชมชอบ เกิดคนสรรเสริญเนี่ย มันก็ต้องมีนินทา เห็นบ่ เมื่อเจอนินทาปุ๊บ เจ้าก็เกิดความโกรธ มันก็ทำให้กิเลสเกิด เห็นบ่ มันก็ไปทางดีบ่ได้ ตกอยู่ในภวังค์ตัณหา วิภวตัณหา เห็นบ่ ความอยากเกิดขึ้นมา ระดับไหนก็ตาม ถ้ารู้แล้วคืนธรรมลงก็จบ ถ้ารู้แล้วเนี่ย มันสิบ่หลง เห็นปะ มันสิบ่หลงดอก คันคนฮู้ อันนี้แสดงว่าบ่รู้จริง บ่รู้จริง มันจั่งเฮ็ดให้หลงไง เฮ็ดให้ตกไง อาตมาจั่งบอกประจำว่า ถ้าเบิ่งเด้อ ละครเรื่องนี้ หนังเรื่องนี้ บ่จบง่ายๆดอก ไผสิจบก่อนไผ เบิ่งไปเรื่อยๆ โยมในปัจจุบันนี่ล่ะ ในเรื่องแครอทนี่ล่ะ ในเรื่องแคตตาล็อตนี่ล่ะ ไผสิจบก่อนไผ เบิ่งไปเรื่อยๆ จบแบบใด สิจบแบบบ่เท่ หรือสิจบแบบเท่ เดี๋ยวจะได้รู้กัน เนี่ย ประมาณเนี่ย อาตมาพยายามเว้าประจำๆเลย เนี่ย เห็นบ่ บัวใต้น้ำ คนขยายความว่าจั่งใด บัวใต้น้ำก็คือคนที่บ่รู้หยังเลย หมายความว่าคนที่บ่ได้ศึกษา ค่อยเป็น เปรียบเสมือนบัวที่อยู่ใต้น้ำ ที่ว่ามันผุดขึ้นมาบ่ได้ ขี้ตมมันหนา ปัญญามันปึก ถ้าเป็นคนก็คือปัญญาปึก มันสามารถแก้ปัญหาตัวเองบ่ได้ อาศัยแต่ผู้อื่นจูงดัง สุดท้ายเป็นเหยื่อของคนที่จูงดังนั่นล่ะ เปรียบเสมือนให้ฟังได้ง่ายๆ ชัดๆ เจนๆเลย แล้วก็บ่มีการพ้นจากขี้ตมได้จักเทื่อ ที่โผล่มาก็บ่พ้น เพราะว่าปัญญาบ่มี เปรียบเสมือนบัวใต้น้ำ ค่อย พอมันบ่พ้นน้ำปุ๊บ มันหันใจบ่ได้ มันก็เน่า มันก็ตาย ก็เป็นอาหารของปลา ปลาเป็นผู้ฉลาด ได้กินบัวใต้น้ำ ถ้าเปรียบเสมือนคนก็คือคนปัญญาทราม คนปัญญาปึก บ่มีปัญญา บ่สามารถพ้นจากขี้ตมได้ เปรียบเสมือนบัว เห็นบ่ นี่คือคำถามที่ชัดเจนเลย เป็นคนปัญญาที่บ่มีปัญญาที่สามารถแก้ไขปัญหาตัวเองได้ ปัญหาเล็กน้อยสร้างปัญหาให้เป็นปัญหาใหญ่ เห็นบ่ หาทางออกบ่เจอ คนพวกนี้เป็นคนอกตัญญู บ่รู้คุณผู้ที่ทำก่อน บ่รู้เลย ใช้สติบ่เป็น ใช้ปัญญาบ่เป็น เห็นบ่ มันก็เลยเป็นเปรียบเสมือนบัวใต้น้ำ เป็นคนโง่ สุดท้ายก็เป็นเหยื่อของคนฉลาด เห็นบ่ ยกตัวอย่างพระอชาตศัตรูกับพระเทวทัต ใหญ่ขึ้นมาปุ๊บ มีความโลภอยากครองราชย์ พ่อก็บ่ตายจักเทื่อ อยากสิครองราชย์ หาทางออกบ่ได้ แก้ปัญหาบ่ได้ เป็นคนโง่ อชาตศัตรูนี่เป็นคนโง่ ไปศึกษา ไปเรียนดีๆ แบบมันจะได้รู้จัก ไปเป็นเพื่อนกับพระเทวทัต พระเทวทัตก็บอกว่า คันข้าพเจ้าให้ปัญญาพระอชาตศัตรูแล้ว พระอชาตศัตรูต้องซ่อยกำจัดพุทธเจ้าเด้อ ซ่อยกำจัดแบบใด ก็คือพระราชทานช้างให้ครับ ฆ่าพุทธเจ้านี่ อย่าไปเหยียบพุทธเจ้า คือพระเทวทัตนี่บ่พอใจพระพุทธเจ้า ก็เลยหาทางให้หมู่ซ่อยผู้เป็นพระราชา ก็คือพระอชาตศัตรู ก็เลยแลกเปลี่ยนกัน แลกเปลี่ยนความคิดกัน คันอาตมาบ่ศึกษาบ่เรียนอาจจะบ่รู้เด้ อาจสิเว้าบ่ได้ อาจสิเว้าบ่ได้ ในเรื่องนิทานต่างๆ ทั้งหมด อาจจะเว้าบ่ได้เลย ศึกษามาพอโตอยู่ พอไปได้อยู่วันต่อ ประมาณเนี้ย แต่บ่ถึงกับเก่งดอก บ่ได้เป็นมหาดอก บ่เรียนธรรมสองประโยค นักธรรมเอกเท่านั้นล่ะ อาตมาน่ะ บัดทีนี้แลกเปลี่ยนความคิดกัน เทวทัตกับพระอชาตศัตรู พระอชาตศัตรูถามว่า เราอยากจะครองราชย์ เพื่อนช่วยเราได้ไหม ได้ แต่ต้องมีข้อแม้แลกเปลี่ยนอะไร ถ้าเราช่วย พระชาติศัตรูได้เนี่ย พระชาติศัตรูต้องช่วยเรานะ เออ ได้เหมือนกัน ตกลงกัน แน่ ตกลงกัน พระเทวทัตก็เลยบอกว่า คันอยากครองราชย์บ่ยากเด้ จับพระบิดาไปขังไว้ บ่ต้องส่งอาหาร บ่ต้องเสบียงหยังเลย เดี๋ยวก็ตายเอง แล้วท่านก็จะได้ครองราชย์ เห็นบ่ พระเทวทัตหัวดีว่าซั่นว่า โอ้ เธอหัวดีว่าซั่น เพราะพระชาติศัตรูเกิดมาเป็นคนโง่ เกิดในตระกูลพระราชาแต่เป็นคนโง่ ปัญญาไม่มี เป็นคนอกตัญญู เป็นคนเนรคุณ เข้าใจบ่ พระชาติศัตรูนี่ สุดท้ายพระพุทธเจ้าซอยไว้คือเก่า พระชาติศัตรูน่ะ กลับตัวกลับใจ โจรกลับใจ เห็นไหม ไปเรียนเด้อ ไปศึกษา มันจะได้รู้ ทีนี้ก็เอาพ่อไปขังไว้ พ่อตายแล้ว สวรรคตแล้วก็ประกาศ ก็ขึ้นครองราชย์ เมื่อขึ้นครองราชย์ก็สถาปนาพระเทวทัตเนี่ย พระราชทานตามที่สัญญาไว้ สร้าง 100 เชือก 1,000 เชือก ม้าอัศนัยทหารอีก ออกไปทำลายพุทธเจ้า บ่ได้เป็นผลจักครั้ง สุดท้ายพุทธเจ้า จ้างช้างใหญ่ไปดันหิน พุทธเจ้าย่างมาในริมภูเขาแล้วก็ให้ช้างนี่ผลักหินลงใส่พุทธเจ้า หินก้อนบักใหญ่ที่มาทับพุทธเจ้าตาย ช้างผลักลงมาปุ๊บ ก้อนหินก้อนนั้นแตกออกเป็นเสี้ยงเบิด ถืกสะเก็ดนิดเดียว ถืกแขนพุทธเจ้า เฮ็ดให้พระโลหิตซ้ำ นิดเดียวก้อนหินบักใหญ่แตกกระจายออกเบิด ช้างตัวนั้นแล่นหนี แล่นเข้ามาหมอบคลาน แตกกระจายกระเจิง มาเห็นพุทธเจ้า หมอบลงเลย เพราะอิทธิฤทธิ์ ย้านอิทธิฤทธิ์ของพุทธเจ้า ช้างทั้งเบิดหมอบลงเบิดเลย แล้วหนีไปเลย หนีเข้าป่าไปเลย เห็นปะ หลังจากนั้นพระเทวทัตก็ได้ทำอนันตริยกรรม ทำให้พระโลหิตพุทธเจ้าซ้ำ ก็เลยได้รับกรรม ต่อๆมา พระชาติศัตรูก็ได้รับกรรม พุทธเจ้าก็ซอยไว้ โอ้ เรื่องมันยาว เรื่องมันยาว เรื่องนี้ มีโอกาสอาตมาบอกฟัง พระมหาชนกก็คือกัน พระชาติศัตรูคือกัน ในธรรมบทนะครับ นี่ล่ะ โยมถามปัญหามาก็ตอบให้ฟังแล้วเด้อ บัวบ่พ้นน้ำเนี่ย คือหยัง เว้าให้ฟังแล้ว เปรียบเสมือนบัวที่ไม่พ้นน้ำ ก็คือคนที่ปัญญาทราม คนที่ปัญญาปึก คนที่แก้ปัญหาเจ้าของบ่ได้ ความรู้ท่วมหัวเอาตัวบ่รอด ประมาณเนี้ย เนี่ย ก็เลยเป็นเหยื่อของคนโง่ คนที่หลอกคนได้นี่บ่แม่นคนฉลาดเด้ โยมอย่าเข้าใจผิดเด้อ ไผที่ว่าบวชมาแล้วเนี่ย เป็นผู้วิเศษ เป็นผู้เลิศ เป็นหมอเลขเสกยันต์ เฮ็ดน้ำหมอกน้ำมนต์ เฮ็ดนั่นเฮ็ดนี่ให้คนนี่ บ่แม่นคนฉลาดเด้นั่น เป็นคนโง่เด้ ไปหลอกคนอื่น ไปหลอกคนอื่นเอาเงินผู้อื่น ไปทุจริต ไปตั๋วเจ้าของ อันนั้นไม่ใช่คนฉลาดนะ คนที่ไปหลอกคนอื่นไม่ใช่คนฉลาด ที่ระดับใดก็ตาม ที่เป็นระดับใดก็ตาม ถ้าไปเฮ็ดแบบนั้น บ่แม่นคนโง่ บ่แม่นคนฉลาด เป็นคนโง่ คนโง่หลอกคนโง่นำกัน แต่ว่าคนฉลาด คนโง่ไปหลอกคนฉลาดบ่ได้เด้ เขาสิรู้ทันเลยเด้ เขาสิรู้ทัน เนี่ย เป็นหยังอาตมาจะเอาธรรมะมาไว้โยมฟัง อยากให้โยมฮู้ทัน ฮู้ทันว่าคนโง่เป็นจั่งใด คนฉลาดเป็นจั่งใด มันจะได้ฮู้ทัน คนที่มาหลอกเฮาเนี่ย หลอกหยังก็ตาม หลอกที่ว่าให้เฮาหลงเชื่อน่ะ เอาง่ายๆ เอา นั่นล่ะพวกคนโง่นะครับ พวกคนโง่ทั้งนั้นเลย ถ้าเฮาไปหลงเขาปุ๊บ เฮาก็เป็นคนโง่นำเขา ไปเชื่อเขาเด้ ไปเชื่อคนโง่ก็เป็นคนโง่ เห็นบ่ งมงายไปเลยบัดนี้ ไปละ ตะลอน ตะลอน ตะลอนไปละบัดนี้ สุดท้ายได้ทุกข์ระกำลำบากจิตใจ หาทางออกบ่ได้ ไปหาคนบ่โง่ได้บัดนี้ ไปหาคนที่ฉลาด ไปหาบัณฑิต เห็นบ่ คนโง่ที่มองคนฉลาดว่าเป็นคนโง่ แต่คนฉลาดมองคนโง่ว่าเป็นคนฉลาด ฟังให้ดีเด้อ เขาสิเว้ากลับกัน คนฉลาดเขาสิบ่เว้า เขาสิบ่แสดงอาการ เขาสิบ่แสดงกิริยามารยาท เขาสินิ่งเฉย บัดนี้คนโง่มาปุ๊บ อวดตัวเป็นผู้วิเศษ อวดตัวเป็นผู้รู้ มาบอกว่าคนฉลาดนั่งอยู่เนี่ย นิ่งๆ บ่ปากเนี่ย มันโง่ เป็นคนโง่ เนี่ย เห็นบ่ แต่ที่จริงเขาบ่ได้โง่ดอก ก็เลยยอมรับ เอิ้นคนนั้นฉลาด ย่องไปเลย คันคนโง่ที่มักย่องนะ ที่มักย่อง มักให้คนชม มักให้คนสรรเสริญ มักให้คนเยินยอจังซั่นจังซี่ ดีใจ แต่ว่าคนฉลาดเนี่ย สิย่องก็บ่ดีใจ สิด่าก็บ่เสียใจ สิโกรธก็บ่โกรธตอบ นี่คือคนฉลาดครับ บ่ต่อกรกับพวกนี้ บ่ต่อกรกับพวกที่มาด่ามาหยังนะ บ่โกรธตอบ นี่คือคนฉลาด นี่คือคนมีศีล คนฉลาด เป็นจังซี่ มันต่างกันเด้ มันต่างกัน บ่แม่นว่า มาดีก็ดี มาบ่ดีก็บ่ดี บ่แม่นเด้ อันนี้ผิด อันนี้บ่แม่นคนฉลาด อาตมาสิบอกให้แจ้งๆ เลย น้องก็ดี พ่อก็ดี แม่ก็ดีเด้อ ฟังไว้ ฟังไว้ให้ดี ถ้าผู้ใดเห็นธรรมที่ฟังแบบอาตมาที่เข้าใจเลย เขาด่ามา นิ่งเฉย เขาโกรธมานิ่งเฉย เขาเฮ็ดหยังนิ่งเฉย เขาหยังนิ่งเฉย อันนั้นคือคนฉลาด เห็นบ่ คือคนฉลาด บ่โต้แย้งกับพวกที่คนพาล เขาย่องก็บ่ดีใจ เขาบ่ย่องก็บ่เสียใจ นี่คือคนฉลาด จำไว้ แต่ว่าคนซุมื้อบ่เป็นแบบนั้น ด่ามาด่าตอบ เลวมาเลวตอบ บ่ยอมกัน ผูกอาฆาตกัน บ่มีผู้ใดแพ้ผู้ใดชนะ คันเป็นตั้งสมัยครั้งพุทธกาลเนี่ย มันสิมีธรรมอยู่ มีธรรมให้คนหนึ่งแพ้อยู่ มีคนตัดสิน แต่ว่าสมัยทุกมื้อเนี่ย ปัจจุบันเนี่ย ถ้าด่ากันด่าตอบ บ่จบ บ่มีผู้ตัดสินเลย พุทธเจ้าเพิ่นปรินิพพานแล้ว บ่มีผู้ใดตัดสินให้แล้ว มันก็เลยเฮ็ดให้เกิดผูกอาเวรอาฆาตกันตลอด เห็นบ่ ในปัจจุบันเนี่ย เห็นบ่ จองเวรจองกรรมกัน ก็คือติดคุกติดตารางไป บ่มีคนตัดสินให้นะ แบบนั้นเอิ้นว่านักปราชญ์หรือเปล่าครับ แบบใด นักปราชญ์ก็ได้ แต่ว่าผู้นิ่งเนาะ ผู้นิ่ง ผู้นิ่ง เอิ้นว่านักปราชญ์ราชบัณฑิตก็ได้ เป็นบัณฑิตล่ะ ผู้ด่ามาบ่ด่าโกรธไหม เขาด่าหยังมาก็เสยไหม เขาด่าพ่อด่าแม่ก็เสยไหม บ่ได้ไปสนใจไหม นั่นล่ะ ผู้นิ่งอะ นั่นล่ะ นักปราชญ์ เป็นผู้ฉลาด แต่คนโง่ที่มองคนฉลาดว่าโง่เด้ จำไว้ ง่ายๆ ง่ายๆ นั่นล่ะ ง่ายๆ เลย ชัดเจนเลย แต่ว่าคนเฮาซุมื้อมันแม่นจังซั่น เวลาผูกอาฆาตจองเวรจองกรรมกันไปบ่จบบ่สิ้น แค้นต้องชำระด้วยแค้น เนี่ย แค้นนี้ต้องชำระ อะไรประมาณเนี่ย คนสมัยปัจจุบันเนี่ย เพราะว่าบ่มีผู้ตัดสิน ผู้ตัดสินปรินิพพานแล้วคือพระพุทธเจ้า ครั้งพุทธกาลเนี่ย เมียน้อยเมียหลวงจองเวรจองผลาญกันเพราะหยัง เพราะว่าอิจฉา ตามล้างตามผลาญกัน จักภพจักชาติ เกิดไปนั่นเกิดไปนี่ ตามล้างผลาญกัน บ่จบบ่สิ้น สุดท้ายไปจบอยู่ที่พุทธเจ้า พระพุทธเจ้าเทศน์บอกว่าการจองเวรซึ่งกันและกัน มันไม่จบหรอก ให้หยุดเถอะ นางยักษ์ที่เกิดเป็นยักษ์ในครั้งสุดท้ายเลย ในภพสุดท้าย นางเมียน้อยเกิดเป็นมนุษย์คืน นางยักษ์ เมียหลวงนี่เกิดเป็นยักษ์ ก็เลยหยุด หยุดแล้วก็ได้นำยักษ์ไปเลี้ยง นี่คือครั้งพุทธกาล แต่ว่าครั้งปัจจุบันบ่มีเด้ เจ้านำไปเฮ็ดลักของเขามา เขาก็นำจับ เจ้าไปฆ่าคนมา เขาก็นำฆ่าเจ้า คันบ่ฆ่าเขาจับเจ้าเข้าคุกเข้าตาราง นี่คือต่อตัดสินใจในปัจจุบันเนี่ย มันมีกฎตัวนี้แล้ว บ่คือครั้งพุทธกาลนะครับ บ่มีอนุโลมปฏิโลมแล้ว มันเบิดแล้ว คำว่าอนุโลมปฏิโลมบ่มีแล้ว เจ้าที่ได้รับในปัจจุบันคืออภัยโทษจากพระเจ้าอยู่หัว เท่านั้นนะครับ เท่านั้น เนี่ย สมัยปัจจุบันทุกเมื่อเนี่ย เอาไปทำผิดปุ๊บเนี่ย ไปหลงผิด รู้เท่าบ่ถึงการ ไปขอโทษ บางทีฆ่าลูกเขาตาย ไปขอโทษปุ๊บ เขาบ่ให้ขอโทษก็มี คือคนบ่มีแล้ว อนุโลมปฏิโลมบ่มีแล้ว ในครั้งพุทธกาล พุทธกาลบ่เอามาใส่บ่ได้แล้ว เห็นบ่ บ่รับขอโทษนะ ไม่รับขอโทษ เกิดความเกลียดชังกินแหนงแคลงใจกัน ผูกอาฆาตพยาบาทกันไป บ่จบบ่สิ้น คนในปัจจุบันเนี่ย เห็นบ่ เบิ่งง่ายๆ เลย เบิ่งง่ายๆ อาตมาเว้าให้ฟังชัดๆ เนี่ย เพราะว่าเฮาเห็นกันอยู่แล้วล่ะ เห็นกันอยู่แล้ว พระก็ดี โยมก็ดี ไผก็ตาม บุคคลใดในโลกเนี่ย มันคือกันเบิดล่ะ โลภโกรธหลงมันมีกันเบิด อาตมาก็มีคือกัน แต่ว่าที่มีน้อยมีหลายเนี่ย พวกเจ้าบ่ฮู้ดอก พวกผู้ใดก็บ่ฮู้นำเฮา มีน้อยมีหลาย บ่ฮู้ แล้วอาตมาก็บ่ฮู้ว่าโยมมีน้อยมีหลายคือกัน เพราะว่าบ่แม่นอรหันต์ นี่ มีทุกคนครับ พระใดที่มาบอกว่า ฮู้แล้วเห็นแล้ว อันนั้นฮู้จักเบิด อันนี้ฮู้จักเบิด อันนี้เรียนแล้ว ไม่ใช่ มันบ่แม่น บ่แม่นทางผู้รู้นะครับ บ่แม่นหนทางของผู้รู้ผู้เรียนศึกษาพระธรรม คนเรียนศึกษาพระธรรมที่บ่สามารถอวด สิ่งที่เจอพบ สิ่งที่ตัวเห็นให้คนอื่นฟังได้ เห็นบ่ มันอวดอุตริมนุสธรรมที่มีในตนไม่ได้ เพราะมันผิดหลักพระธรรมวินัยคำสอนของพุทธเจ้า แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็บ่ได้อวดอิทธิฤทธิ์ให้ผู้ใดฟัง แม้แต่พระอานนท์ผู้อุปัฏฐาก ก็บ่เคยเว้าให้ฟังว่าข้าพเจ้ามีอิทธิฤทธิ์นะ ปาฏิหาริย์นะ สิ่งพวกนี้เกิดขึ้นเองโยม จำไว้เด้อ ไผก็ตาม พระระดับไหนก็ตาม อยู่ไปจน 70-80 ปี สิ่งปาฏิหาริย์เกิดขึ้นเอง ญาติโยมสาธุชนนรชนทั้งหลายในโลกเขาจะเห็นเอง เจ้าลอยได้ เจ้าเหาะได้ เจ้าเหินได้ เขาสิเห็นเอง มันสิปาฏิหาริย์เกิดขึ้นมันเองแบบพุทธเจ้าเลย รัศมีแสงพุ่งพราดออกมาจากตัว เขาสิเห็นเอง ประชาชน เจ้าของบ่เห็นดอก แม้แต่หลวงปู่แหวนนี่ ลาวบ่ฮู้ว่าลาวเหาะนั่งอยู่เทิงเมฆเด้ ลาวบ่รู้จัก นี่คืออิทธิฤทธิ์ของอภิญญาที่หลวงปู่แหวน หลวงปู่มั่น หลวงปู่ทวด สิ่งพวกนี้เป็นปาฏิหาริย์ อิทธิฤทธิ์ ลาวโดยตัวเองที่ปฏิบัติโดยบ่รู้เลย ลาวถอดจิตในจิต ถอดกายในกาย สามารถแยกร่างไปนั่งบนเมฆ คนดู คนขี่เครื่องบินผ่าน เห็นนั่งเทิงก้อนเมฆ นั่นคือปาฏิหาริย์ โดยที่หลวงปู่แหวนบ่ได้บอกเลยว่า ฉันต้องไปนั่งบนเมฆ นี่คือตัวนี้ล่ะ เห็นบ่ มันเป็นปาฏิหาริย์ มันเป็นปาฏิหาริย์ของเพิ่นนะ อิทธิฤทธิ์ของเพิ่น พวกเฮาบ่รู้ดอก พวกเฮาเห็นเฮาก็เชื่อบ่ล่ะ ผู้ใดบ่เห็นก็บ่เชื่อ เนี่ย มีคนบอกว่าบ่เชื่อนี่ เรื่องของหลวงปู่แหวนบ่เชื่อได้จั่งใด หลวงปู่ทวด หลวงปู่บ่เชื่อได้จั่งใด ประวัติเพิ่นบ่ไปอ่านติ เว้าเรื่องของเพิ่นให้ฟัง คนที่ขี่เครื่องบินขึ้นไปเทิงฟ้า เห็นหลวงปู่แหวนนั่งเทิงก้อนเมฆ นั่งลอยเทิงก้อนเมฆ บางคนเขาเชื่อเขาเห็นนะ เขาก็เว้าต่อๆกันมา นี่คืออิทธิฤทธิ์ของเพิ่น ก็โยมก็ไปอ่านเอาก็แล้วกัน อ่านในชีวประวัติของหลวงปู่มั่น หลวงปู่แหวนก็แล้วกัน อาตมาก็อ่านมาคือกันล่ะ มาเว้าสู่ฟัง ก็เป็นแบบนั้น คือพุทธเจ้านี่ อิทธิฤทธิ์พวกนี้มันเกิดขึ้นโดยปริยาย โดยการปฏิบัติของบุคคลแต่ละคน ถ้าบุคคลที่ปฏิบัติแล้ว เห็นแล้ว รู้แล้ว มาเว้าเนี่ย เขาบ่เชื่อเด้ แม้แต่อาตมาไปเว้าว่าเห็นนั่นเห็นนี่ เขาก็บ่เชื่อ เขาก็บ่เชื่อเด้ เพราะว่ามันบ่ทันได้ มันโยมบ่เห็น มันบ่มีหลักฐาน เห็นบ่ มันต้องเฮ็ดให้เขาเห็น อาตมาก็เลยบอกว่า พระในปัจจุบันเนี่ยมันบ่มีผู้พิเศษ ผู้เลิศ ผู้อรหันต์แล้วนะครับ บ่มีแล้ว มีแต่พระสมมุติสงฆ์ธรรมดานะครับ เป็นปุถุชนคนธรรมดาแบบโยมล่ะ เห็นบ่ ตราบใดที่ยังเดินย่ำดิน เหยียบโคลนอยู่เนี่ย ไม่ใช่อรหันต์ ไม่ใช่ผู้วิเศษ จำไว้ เราจะไปด้วยกัน ไปแบบกัน ไปเรื่อยๆ ไปในปัจจุบันนะครับ เราจะเว้าเฉพาะอดีตกับปัจจุบัน อนาคตบ่ต้องเว้า เคยอ่านแต่หลวงปู่ทองสุข แล้วก็เกี่ยวกับพวกวัดปางบางแก้ว หลวงพ่อทองสุขใส วัดป่าขามเฒ่าบ่ หลวงปู่สุข หรือว่าหลวงพ่อทองสุข วัดคลองมะขามเฒ่าเนี่ย อันนี้อาบน้ำว่าน 108 อยู่ยงคงกระพัน อาตมาเคยได้ยิน เคยได้ยินข่าว มีพลตรีหรือพลเอกแหละ ไปอาบน้ำว่าน 108 ของหลวงปู่สุข วัดคลองมะขามเฒ่า มีดปืน มีดยิงบ่เข้า ศักดิ์สิทธิ์อีหลี อันนั้นคืออิทธิฤทธิ์ปาฏิหาริย์ของเพิ่น โยมที่เกิดทันอาจจะรู้นะ โยมที่บ่เกิดทันก็อาจจะบ่รู้ อันนี้ได้ยินเขาเว้ามาเป็นจั่งซั้น แม่นอีหลี เดี๋ยวนี้เหรียญของเพิ่นเนี่ยหลักล้าน วัดป่าคลองมะขามเฒ่านั่น เนี่ย หลวงปู่ศุข วัดป่าคลองมะขามเฒ่า แม่น เหรียญของเพิ่นเนี่ยหลักล้าน เหรียญรุ่นแรกรุ่นเดียวเนี่ยหลักล้านโยม เห็นบ่ เห็นบ่ หลักล้านครับ โดยที่ไม่ตำหนิเด้ อันนี้บ่แม่นว่าขายพระเครื่องเด้ เว้าให้ฟังได้ ข่าวเขาออกมาซั่นนะ มีข่าวเขาเว้าให้ฟัง หลักแสนหลักล้านนี่ล่ะ ประมาณนี่ล่ะ หลวงพ่อศุขวัดคลองมะขามเฒ่า เพราะว่าเป็นพระดัง เป็นพระเกจิดังนะครับ อาบน้ำมนต์ 108 ปืนยิงบ่ออกอะ เห็นบ่ นั่นคือความเชื่อเนาะ ความเชื่อเป็นบางคนนะ อันนี้ก็ฟังโดยวิจารณญาณนะครับ โดยวิจารณญาณ ประมาณนี้ การที่อาตมามาเว้านี่ บ่แม่นว่าเอาเรื่องของเจ้าของมาเว้าเด้อ ญาติโยมฟังให้ดีก่อนที่เข้ามา ฟังเป็นหลักเป็นเกณฑ์ ฟังให้มันเป็นหลักซะก่อน คนที่เข้ามาประจำ คนที่ติดตามประจำอาจสิรู้ว่าอาตมาเว้าหยังแหน่ การที่มาเว้าในไลฟ์ ในธรรมเนี่ย คือพระธรรมคำสอนพุทธเจ้าเบิดเลย เว้าแต่เรื่องจริงนะ ในพระไตรปิฎก บิดเบือนคำสอนบ่ได้นะครับ ในพระไตรปิฎก มาเว้าให้โยมฟังเป็นเรื่องเป็นราวให้ฟัง เพราะมันเป็นอุทาหรณ์ แล้วโยมจะได้รู้เท่าทันธรรมประมาณนี้นะครับ บ่แม่นเรื่องของอาตมา บ่แม่นเรื่องส่วนตัว บ่แม่นว่าอาตมาปฏิบัติได้จั่งซั้นที่ บ่แม่นมาเว้าให้ฟังจั่งซั้น เพราะที่ว่าบ่เชื่อ บ่เชื่อเนี่ยนะ คนลางคนขึ้นมา ไอ้การที่บ่เชื่อนี่คือบ่ศรัทธา มันมานำกัน บ่เชื่อ ศรัทธาแปลว่าเชื่อ ศรัทธานี่แปลว่าความเชื่อ ถ้าเฮาตอบว่าบ่เชื่อ แสดงว่าเฮาบ่ศรัทธา บ่ศรัทธาในธรรม ฉะนั้นอย่าได้ไปว่าบ่เชื่อ ให้เฮาเคารพในพระธรรม คือความเชื่อของพระพุทธเจ้า ที่เอามาเว้ามาเล่าอยู่นี่เป็นคำสอนของพุทธเจ้าหมด บ่แม่นคำสอนของอาตมาแต่งขึ้นเองบ่ได้ อาตมาก็เป็นปุถุชนคนธรรมดา เป็นสมมุติสงฆ์ธรรมดา ที่มาเว้าให้ฟังนี่ บ่แม่นว่าสิมาเว้าว่าเจ้าของปฏิบัติได้ซั่นนี่ มันผิดอยู่ ท่านอาตมานี่ ผิดอยู่ ที่บ่เคยเว้าว่าเจ้าของเห็นนั่นเห็นนี่ อันนี้เอาเรื่องของประวัติ ชีวประวัติของพระเดชพระคุณหลวงพ่อ หลวงตาที่เพิ่นปฏิบัติมาให้ฟัง เพื่อเป็นอุทาหรณ์นะ ยกมาเป็นระดับอุทาหรณ์ เขาเอิ้นว่ายกยอดมา ยกยอดมา เฮาก็สิมาลบบวก ลบคูณหารออก มันเหลือยอดเท่าใดก็เท่านั้นนะ นี่คือธรรมะนะครับ นี่คือประเด็นของธรรมะให้ฟัง โลภสูตรในวรรคที่ 9 เพิ่นบอกว่า เอาไปอีกจักหน่อยเนาะ ไปอีกจักหน่อย เดี๋ยวอาตมาสิลงไลฟ์สรงน้ำสรงท่า เดี๋ยวไปวันทำวัตรสวดมนต์นะครับ ในข้อ 187 โยมพ่อโยมแม่ จริงอยู่เด้อ พระสูตรนี้ พระผู้มีพระภาคเพิ่นตรัสแล้ว พระสูตรนี้ พระผู้มีพระภาคผู้เพิ่นเป็นอรหันต์ตรัสแล้ว เพราะเหตุนั้นข้าพเจ้าได้สดับมาแล้วว่า ดูกราภิกษุทั้งหลาย ภิกษุบ่รู้ยิ่ง บ่กำหนดรู้โลภะ บ่ยังจิตให้คลายกำหนัดในโลภะ ยังละโลภะนั้นบ่ได้เด็ดขาด เป็นผู้บ่ควรเพื่อความสิ้นทุกข์ ดูกราภิกษุทั้งหลาย ส่วนภิกษุผู้ฮู้ยิ่ง กำหนดฮู้โลภะ ยังจิตให้คลายจากกำหนัดในโลภะนั้น โลภะนั้นให้หายจากไปละได้แล้วเนี่ย อย่างเด็ดขาด เพิ่นบอกว่าเป็นผู้ที่สมควร สมควรเพื่อความที่จะเดินทางไปสู่ความสิ้นทุกข์ เห็นบ่ พุทธเจ้าเพิ่นตรัสไว้เด้ เพิ่นรับรอง บัดนี้เพิ่นบอกว่า ผู้ชนเห็นแจ้งฮู้ทั้งหลายฮู้ชัดด้วยดี ซึ่งความโลภอันเป็นเหตุให้สัตว์โลกไปสู่ทุคติ ทุคติคือหยัง คืออบาย อบายชั้นต่ำ อบายภูมิ แล้วละได้ คันละได้แล้วย่อมบ่มาสู่โลกนี้อีกต่อไป บ่ว่าสิเกิดในภพกาลใดๆก็ตาม นี่พุทธเจ้าเพิ่นตรัสแบบนี้นะครับ พุทธเจ้าเพิ่นตรัสแบบนี้ ความโกรธ ความโลภ ความหลงก็ตาม โยมพ่อโยมแม่ คันละได้ก็บ่มา คันละบ่ได้ ข้องอยู่ติดอยู่ ก็มาเกิดอีก เป็นมนุษย์อีก ใช้กรรมใช้เวรกันอีกต่อไป เฮาอยู่ซุมื้อนี้ เฮาอยู่ใต้กรรม เฮาอยู่ใต้กรรม คนที่บอกว่าบ่ศรัทธาบ่เชื่อ แสดงว่าคนนั้นยังบ่พ้น ยังบ่พ้นของกรรม ของกิเลสกรรม ยังบ่พ้นหมอก เว้าง่ายๆ ว่ายังบ่เห็นธรรม ถ้ามีคนเว้าธรรมะ มีคนแสดงธรรมะ เฮาเข้าไปปุ๊บ รู้แล้ว เห็นแล้ว ฟังแล้ว เฮาบ่เชื่อ เฮาบ่เชื่อ เฮาบ่ศรัทธา แสดงว่าทางที่เฮาไปก็คืออบายนะครับ คืออบาย เฮาต้องเชื่อในสิ่งที่ควรเชื่อ เคารพในสิ่งที่ควรเคารพ พุทธเจ้าเพิ่นสอนแบบนั้นเด้ เพิ่นสอนแบบนั้น ในวรรคนี้เพิ่นเว้าแต่เรื่องความหลง ความโลภ ความโกรธ ความหลง โยมพ่อโยมแม่ ในวรรคนี่ ในสูตรที่ 5 สูตรที่ 6 สูตรที่ 7 สูตรที่ 8 นี่ ที่อาตมาเว้ามานี่ จนกระทั่งถึงวรรคที่ 6 วรรคที่ 6 เพิ่นบอกว่าเสขสูตร เสขสูตรที่ 1 นี่เพิ่นว่าจั่งใด๋ บอกหน้า ข้อที่ 194 พระสูตรนี้มีพระภาคตรัสแล้ว พระสูตรนี้ก็พระผู้มีพระภาคเป็นอรหันต์ตรัสแล้ว จั่งได้สดับมา เมื่อภิกษุผู้เป็นเสขะ ผู้เป็นเสขาเนี่ย บ่บรรลุอรรถผล บ่บรรลุอรหัตผล ปรารถนาความเกษมจากโยคะอันยอดเยี่ยมอยู่ เฮาบ่พิจารณาแม้เหตุอันหนึ่งอย่างอื่น กระทำเหตุที่มี ณ ภายในว่า มีอุปการะหลาย มีอุปการะมาก คือกับโยนิโสมนสิการนี่เลย ดูกราภิกษุทั้งหลาย ภิกษุมนสิการโดยแยบคายย่อมละอกุศลเสียได้ ย่อมเจริญกุศลให้เกิดมี นี่คือเสขะ เสขะนี่ผู้ต้องศึกษา ย่อมมีอกุศลเกิดมีแน่นอน พระผู้มีพระภาคได้ตรัสเนื้อความนี้แล้วจั่งได้ว่าในพระสูตรนั้น ว่าธรรมอย่างอื่นอันเป็นอุปการะมาก เพื่อบรรลุประโยชน์อันสูงสุดแห่งภิกษุ ผู้เป็นเสขา ผู้เป็นพระเสขา คือโยนิโสมนสิการ คือโยนิโสมนสิการ แปลว่าผู้ใคร่ครวญ ผู้ไตร่ตรองดีแล้ว ผู้ตึกดีแล้ว ผู้ศึกษาดีแล้ว คือพระเสขา บ่มีเลยนะครับ ในพระเสขาตัวนี้บ่มีเลย ภิกษุเริ่มตั้งไว้ เริ่มตั้งไว้ซึ่งมนสิการโดยแยบคาย ตั้งไว้แล้ว สิต้องบรรลุนิพพาน อันเป็นที่สิ้นไปแห่งทุกข์ได้ เห็นบ่ คือพระเสขาผู้เรียนรู้ ผู้ศึกษารู้แล้วนี่ ไปสู่พระนิพพานได้นะครับ ตลอดรอดฝั่ง เสขสูตรที่ 2 เพิ่นบอกว่า เมื่อภิกษุเป็นพระเสขายังบ่บรรลุอรรถผล ปรารถนาความเกษมจากโยคะอันยอดเยี่ยม เฮาบ่พิจารณาเห็นแม้เหตุ แม้เหตุอันหนึ่งอย่างอื่น กระทำเหตุที่มี ณ ภายนอกว่ามีอุปการะมาก คือความมีมิตรดี นี่เลย ดูกราภิกษุทั้งหลาย ภิกษุผู้มีมิตรดีย่อมละอกุศลเสียได้ ย่อมเจริญกุศลให้เกิดมี เห็นบ่ เพิ่นจั่งบอกว่าภิกษุใดมีมิตรดี มีความยำเกรง มีความเคารพ กระทำตามคำของมิตรที่ดีทั้งหลาย มีสติสัมปชัญญะ ภิกษุควรจะต้องบรรลุธรรม อันเป็นที่สิ้นไปแห่งสังโยชน์ทั้งปวง ไปตามลำดับ เห็นบ่ อันนี้คือสูตรที่ 7 เด้อ สูตรที่ 7 ต่อไปเป็นสูตร เป็นวรรคที่ 8 นะครับ เป็นเพทสูตร เพทสูตรหรือว่าเพทสูตร ในข้อที่ 196 พระไตรปิฎกเล่มที่ 25 ขุททกนิกาย สุตตันตปิฎกเล่มที่ 17 สุตตนิบาต ย่นย่อมาตัวนี้ เพิ่นบอกว่าธรรมอย่างหนึ่งเมื่อเกิดขึ้นในโลกย่อมเกิดขึ้นเพื่อความบ่เกื้อกูลแก่ชนหมู่มาก เพื่อบ่แม่นความสุขแก่ชนมาก เพื่อความฉิบหายแก่ชนมาก เพื่อความบ่เกื้อกูล เพื่อทุกข์แก่เทวดาและมนุษย์ทั้งหลาย ธรรมอย่างหนึ่งเป็นไฉน คือสังฆเภท เห็นปะ อันนี้คือเพทสูตรเนี่ย คือสังฆเภท ดูกราภิกษุทั้งหลาย ก็เมื่อสงฆ์ แตกกันแล้วเนี่ย ย่อมมีการบาดหมาง ย่อมมีการบาดหมางซึ่งกันและกัน มีการบริการ มีการบริพาท บริพาทคือหยัง คือด่ากัน ดูหมิ่นกัน ดูหมิ่นกัน ดูหมิ่นทิ่มแควนกัน ซึ่งกันและกัน มีการขับไล่ซึ่งกันและกัน ในเพราะสงฆ์แตกกันนั้น ชนทั้งหลายผู้ยังบ่เลื่อมใส ย่อมบ่เลื่อมใส และก็ผู้เลื่อมใสบางพวกย่อมเป็นอย่างอื่นไป เห็นบ่ ผู้ที่เลื่อมใสแล้วก็จิตใฝ่เขวว่าพระทะเลาะกัน พระบริพาทด่ากัน พระตีกัน เริ่มไขว้เขว พอเห็นตัวนี้แล้ว เริ่มไขว้เขว เริ่มบ่ศรัทธา ว่าง่ายๆ นะ พุทธเจ้าตัดไปเบิด ตัดไปเบิดเลย เพิ่นจั่งบอกว่าผู้ทำลายสงฆ์ไปเกิดในอบายเด้อ บ่ว่าเจ้าสิเป็นพระ บ่ว่าแต่เจ้าสิเป็นโยม บ่ว่าแต่สิเป็นพระนำกันเนี่ย ผู้ทำลายสงฆ์ต้องไปเกิดในอบาย ตกนรก ตั้งอยู่ตลอดกาล ผู้มีความยินดีในพวกตั้งอยู่ในอธรรม ย่อมเสื่อมจากธรรม อันเกษมจากโยคะ ผู้นั้น คันเมื่อทำลายสงฆ์ผู้พร้อมเพรียงกันแล้ว เพิ่นบอกว่าย่อมหมกไหม้อยู่ในนรกตลอดกาลตลอดกาล เห็นบ่ บ่ได้ผุดได้เกิด บ่ได้เกิดมาขึ้นมาเกิด ประมาณนี้นะ ไปแล้วครับหลวงพี่ เดี๋ยวผมเข้ามาฟังใหม่ครับ จะลงไลฟ์แล้ว เจอกัน 2 ทุ่มก็ได้ครับ เจอกัน 2 ทุ่มเด้อโยม เจอกัน 2 ทุ่มครึ่งก็ได้ อ่ะ 2 ทุ่มครึ่งในคืนนี้ เพราะว่าเดี๋ยวจะลงไลฟ์แล้วล่ะ โยมก็ไปแล้ว เดี๋ยวมาฟังใหม่เด้อ เราฟังใหม่ ประมาณเนี่ย สรงน้ำแล้วก็ประมาณ 4 โมง 5 โมง เดี๋ยวไปทำวัตรสวดมนต์แล้วก็ลงไลฟ์แล้วนะ 2 ทุ่มค่อยเข้ามาใหม่เด้อคุณโยม ขอบคุณหลายๆ ที่ติดตามที่ฟังเนาะ จบสูตรที่ 8 เอาไปอีกจักสองสูตรเนาะ สูตรที่ 9 ก็ได้ มุททสูตร สูตรที่ 9 หน้า 100 เอ้ย ข้อที่ 193 โยม 97 ขออภัย หน้า 197 นะครับ โอเค บ๊ายบาย หน้า 197 จริงอยู่ พระสูตรนี่เพิ่นบอกว่า ธรรมอย่างหนึ่งเมื่อเกิดขึ้นในโลก ย่อมเกิดขึ้นเพื่อเกื้อกูลแก่ชนเป็นอันมาก เพื่อความสุขแก่ชนเป็นอันมาก เพื่อประโยชน์แก่ชนเป็นอันมาก โยมพ่อโยมแม่ เพื่อเกื้อกูล เพื่อความสุขแก่เทวดาและมนุษย์ทั้งหลาย ธรรมอย่างหนึ่งเป็นไฉน คือสังฆเภท สังฆสามัคคี สังฆสามัคคี ดูกราภิกษุทั้งหลาย ก็เมื่อสงฆ์พร้อมเพรียงกันอยู่ ย่อมบ่มีบริการบาดหมางซึ่งกันและกัน บ่มีการบริพาทซึ่งกันและกัน คือด่ากันบ่มี บ่มีการขับไล่ซึ่งกันและกัน ในพระสังฆสามัคคีเนี่ย ในเพราะสังฆสามัคคีนั้น ชนทั้งหลายผู้ยังบ่เลื่อมใส ย่อมเลื่อมใส เห็นบ่ และก็ชนผู้เลื่อมใสแล้วย่อมเลื่อมใสยิ่งๆ ขึ้นไปอีก เนี่ย ถ้าพระสงฆ์มีความสามัคคีกัน ปรองดองกัน สมานฉันท์กัน เกื้อกูลกัน ซึ่งกันและกัน บ่อิจฉาพยาบาท บ่ดูหมิ่นกัน เพิ่นนี่มีศีล เพิ่นนี่บ่มีศีล เพิ่นนี่เป็นใหญ่ เพิ่นนี่บ่เป็นใหญ่ เพิ่นนี่มียศ เพิ่นนี่มีตำแหน่ง ถ้าบ่แยกแยะ ถ้าบ่นี่กันเนี่ย มันก็สิขาดจากความสามัคคี คนก็สิบ่เลื่อมใส คนก็สิไปเลื่อมใสคนที่มียศ เว้าเอาดีใส่ตัว ชั่วใส่ผู้อื่น ประมาณนี้นะ นี่ในพระไตรปิฎกเพิ่นสอนมาจังซี่ บ่ได้ว่าผู้ใดเด้ คนก็สิบ่เลื่อมใสพระผู้น้อย ก็สิไปเลื่อมใสแต่พวกที่มียศ มีรถ มีทรัพย์ อิหยังจังซี่ พระโยมโวยให้ โวยให้ คนก็สิหลั่งไหลไปตัวนั้น เมื่อมีเงินสร้างวัตถุถาวรขึ้นมา ก็ดึงจิตใจคนไปอีก ดึงคนเข้าไปกราบไปสักการะ ได้เงินอีก เข้ามาอีก เห็นบ่ แต่พระผู้น้อย พระบ้านนอกคอกนา บ่มียศถาบรรดาศักดิ์ บ่มีไผมาดอก มันล่อแหลมในวัตถุ ล่อแหลมในการสร้าง ล่อแหลมในศรัทธา บ่มีแนวดึง เห็นบ่ นี่คือความแตกแยก นี่คือความบ่สามัคคี เขาก็เลยบ่เลื่อมใส ถ้าพูดเอาดีใส่ตัว ใส่ตัวคนอื่น เอาดีใส่เจ้าของ เอาชั่วใส่คนอื่นน่ะ เขาบ่เลื่อมใส มันสิเลื่อมใสคราวเดียว มียศเสื่อมยศ มีลาภเสื่อมลาภ มีวัตถุก็เสื่อมวัตถุ มีเงินก็เสื่อมเงิน คือวัตถุอนามาต เงินนี่คือวัตถุอนามาต จำไว้ให้ดี เห็นบ่ เกิดขึ้นในโลก ธรรมอย่างใดอย่างหนึ่งเกิดขึ้นในโลก ย่อมเกิดขึ้นเกื้อกูลแก่ชนอันเป็นอันมาก ในพระสังฆสามัคคีนั้น ชนทั้งหลายเนี่ย ผู้ยังเลื่อมใสก็สิย่อมเลื่อมใสขึ้น ผู้ที่เลื่อมใสอยู่ก็เฮ็ดให้เลื่อมใสขึ้นไปเรื่อยๆ คันมีความสามัคคีเด้ เพิ่นยังบอกว่า ความพร้อมเพรียงของหมู่ให้เกิดสุข และการอนุเคราะห์ซึ่งหมู่ผู้พร้อมเพรียงกันให้เกิดสุข ผู้ยินดีแล้วในหมู่ พร้อมเพรียงกัน ตั้งอยู่ในธรรม ย่อมไม่เสื่อมจากธรรมอันเกษมจากโยคะ ธรรมอันเกษมจากโยคะนี่ ก็คือโยคะล่ะ ธรรมอันเกษมก็คือจากโยคะ ผู้นั้นกระทำให้หมู่พร้อมเพรียงกันแล้ว ย่อมบันเทิงในสวรรค์ตลอดกาลตลอดกาล อยู่ในสรวงสวรรค์ตลอด ไม่มีการตกนรก คนที่ไม่ทำให้สงฆ์แตกแยกนะ ปุคคลสูตรนี่คือวรรคที่ 10 โยม คือวรรคที่ 10 เนี่ย ในข้อ 198 เพิ่นบอกว่า เฮากำหนดฮู้จิตของบุคคลบางคนในโลกเนี่ย ผู้มีจิตขุ่นมัวด้วยจิตจั่งซี้แล้ว ถ้าในสมัยนี้ บุคคลนี้พึงกระทำกาละใช้ เขาถืกกรรมของเจ้าของซัดไปในนรก เขาถืกกรรมของเจ้าของที่สร้างไว้นี่ กรรมของตนเนี่ย มันได้ซัดพาไปในนรก คือถูกนำมาทิ้งลงฉะนั้น ถูกนำมาถิ่มลง ข้อนั้นเพราะเหตุใด พุทธเจ้าเพิ่นบอกว่า เพราะจิตของเขามันขุ่นมัว เห็นไหม เพราะจิตของเขามันขุ่นมัว เพิ่นจะบอกว่า ดูกราภิกษุทั้งหลาย ก็เพราะเหตุแห่งจิตขุ่นมัวนี่ล่ะ สัตว์บางพวก บางหมู่ บางเหล่าในโลกเนี่ย เมื่อยามตายไปแล้วย่อมเข้าถึงอบาย คือทุคติ วินิบาต นรก นี่จั่งซี้ พระพุทธเจ้าเลยตรัสไว้ว่า พระพุทธองค์เนี่ย ได้ทรงทราบบุคคลบางคนในโลกนี้ ผู้มีจิตที่ขุ่นมัว ได้อพยากรณ์ ได้ทรงพยากรณ์เนื้อความนี้แก่ภิกษุทั้งหลาย ในสำนักของพระองค์ว่า ถ้าในสมัยนี้บุคคลที่พึงทำกาละใช้ เขาพึงที่เข้าถึงนรก เพราะว่าหยัง เพราะว่าจิตของเขามันขุ่นมัว เขาเป็นจั่งซั้น คือจั่งถูกนำมาทอดถิ่มไว้ ฉะนั้น สัตว์ทั้งหลายย่อมไปสู่ทุคติ เพราะเหตุแห่งจิตขุ่นมัวนี่ล่ะ นี่พุทธเจ้าบอกซี้ ไปตกนรกเพราะจิตขุ่นมัว นี่ เห็นบ่ อ่ะ สรุปว่าตั้งแต่เฮาจบทุติยวรรคที่ 2 เนาะ ทุติยวรรคที่ 2 นี่รวมพระสูตรทั้งเบิดเลย ในจุลวรรคที่ 2 เนี่ยว่า มีจักวรรค ทั้งเบิด 10 วรรค 10 สูตรนะครับ รวมพระสูตรที่มีในวรรคนี้ก็คือ หนึ่ง โมหสูตรที่เฮากล่าวมาแล้วเนาะ สอง โกธสูตร สาม มัคคสูตร สี่ โมหสูตร ห้า กามสูตร หก เสขสูตร เจ็ด เสขสูตรที่สอง แปด เพทสูตร ก็คือสังฆเภทล่ะ โมทสูตร ก็คือโมหะ 10 ปุคคลสูตร น่ะ เห็นบ่ บุคคล ส่วนบุคคล สุดท้ายเลย 10 สูตร ที่ฟังกันมาเนี่ย 10 สูตรนะครับ แต่ว่าอาตมาเว้าแบบย่นย่อนะ เว้าแบบย่อๆ เอาใจความนะ บ่ได้เอาเบิด ถ้าเต็มสูตรเลยมันก็ยาวเด้ ยาวแล้วมันสิฟังแบบสับสน ก็เลยแบบย่นย่อ เอาแบบ เอาแต่หลักๆ มันนะ เอาแต่หัวใจมัน ให้โยมฟังมันจะได้เข้าใจนะ 10 สูตร แต่ว่าเฮาบ่ได้น้อยก็ได้หลายในการฟังธรรม เชื่อบ่ ในการฟังธรรม บ่ว่าที่ฟังหน้าธรรมาสน์ บ่ว่าที่ฟังในไลฟ์ก็ตาม บ่ได้น้อยก็ต้องได้หลาย อาตมาคิดว่าถ้าคนตั้งใจฟังธรรมะส่วนไหนก็ตาม โยมพ่อโยมแม่ การที่เพิ่นแสดงธรรม การที่เพิ่นพูดธรรมหยัง ธรรมะให้เฮาฟังเนี่ย เฮาฟังไปฟังไป มันบ่ได้น้อยก็ได้หลายนะครับ บ่ได้น้อยก็ได้หลาย บ่ได้หลายก็ได้น้อย นี่ มันได้ความรู้ ได้ความข้อสงสัย ข้อขาดตกบกพร่องอิหยังที่เฮามี เฮาก็สิได้จับประเด็นตัวนั้นมาแก้ไขปัญหาได้นะ ประมาณเนี้ย มันดีเด้ มีพระมาเว้าฟัง มีพระมาเทศน์มาหยังให้ฟังโยม อาตมาว่าดีเด้ มันดี เฮาก็ต้องรักษาไว้ เคารพในธรรม เป็นสิ่งที่ดีนะ ก็เป็นว่าเฮาทำความดี ต่อไปในวรรคที่ 3 วรรคใหญ่เด้ วรรคที่ 3 เนี่ย อิติวุตตกะเอกนิบาต วรรคที่ 3 เพิ่นบอกว่า จิตตนายีสูตร เคยฟังบ่ จิตตนายีสูตร เคยฟังบ่โยม นะ ข้อที่ 199 เห็นบ่ ที่ขึ้น 200 แล้วเด้ ที่ขึ้นข้อที่ 200 แล้ว หัวข้อ 199 เพิ่นบอกว่า ดูกราภิกษุทั้งหลาย เฮากำหนดฮู้จิตของบุคคลบางคนในโลกนี้ ผู้มีจิตผ่องใสด้วยจิตบางจังซี่แล้วเนี่ย ถ้าในสมัยนี้ บุคคลนี้พึงกระทำกาละไส้ คือกาละก็คือตายน่ะ บุคคลนี้คือทำการจากไปแล้ว เขาเรียกว่ากาละ โยมเข้าใจเนาะ กาละคือตายไปแล้วไส้นี่ล่ะ เพิ่นบอกว่า เขาที่ต้องไปเกิดในสวรรค์ คือเชิญมาไว้ คือเชิญเขามาไว้ก่อนแล้ว ฉะนั้น ข้อนั้นเพราะเหตุใด เพราะว่าจิตของเขาผ่องใสเด้ จิตผู้ตายผ่องใส จิตผู้กระทำกาละผ่องใส ก็เลยได้ไปเกิดในสวรรค์ พุทธเจ้าบอกว่า ดูกราภิกษุทั้งหลาย ก็เพราะเหตุแห่งจิตผ่องใสนี่ละ สัตว์บางหมู่บางพวกในโลกนี้ พอเมื่อยามตายไปแล้วเนี่ย ย่อมเข้าสู่สุคติโลกสวรรค์ จิตมันผ่องใสเด้ พระพุทธเจ้าเลยตรัสว่า พระพุทธเจ้าทรงทราบบุคคลบางคนในโลกนี้มีจิตผ่องใส ได้ทรงพยากรณ์เนื้อความนี้แก่ภิกษุทั้งหลายในสำนักของพระองค์ว่า ถ้าในสมัยนี้บุคคลนี้พึงกระทำกาละไส้ บุคคลนี้พึงเข้าถึงสุคติ เพราะจิตของเขามันผ่องใส เขาต้องเป็นจังซั่น คือเชิญเขามาฉะนั้น จิตผ่องใสแล้วต้องมีเชิญเด้ ต้องมีเทวดาอารักษ์มาเชิญเด้ เชิญไปสู่สวรรค์ เพราะเหตุแห่งจิตผ่องใสตัวนี้ละ สัตว์ทั้งหลายย่อมไปสู่สุคตินะครับ คือโลกสวรรค์ ปัญญาสูตร หรือว่าปุญญสูตร ในวรรคที่ 2 หน้า 200 คือหน้า 200 เดี๋ยวอาตมาที่สรงน้ำไปทำวัตรก่อนเด้อโยม เดี๋ยวจบวรรคนี้ก่อน ปุญญสูตรก่อนนะ ปุญญสูตร ฟังไปเรื่อยๆ มันก็สิม่วนไปเรื่อยๆ เด้ ธรรมะมี ดูกราภิกษุทั้งหลาย ปุญญสูตรเพิ่นบอกว่าในข้อ 200 เด้อ ดูกราภิกษุทั้งหลาย เธอทั้งหลายอย่าได้ย้านต่อบุญเลย อันนี้คือหมวดบุญล่ะ คำว่าบุญนี่เป็นสื่อแห่งความสุขเด้อ อันที่น่าปรารถนา น่าใคร่ น่ารัก น่าพอใจ ดูกราภิกษุทั้งหลาย ถ้าเฮาฮู้ด้วยญาณอันวิเศษยิ่ง ซึ่งวิบากอันน่าปรารถนา น่าใคร่ น่ารัก น่าพอใจ ที่ตนเสวยแล้วสิ้นกาลนาน แห่งบุญทั้งหลายที่ตนได้ทำไว้สิ้นกาลนาน เฮาเจริญเมตตาตลอด 7 ปีแล้ว บ่กลับมาสู่โลกนี้ตลอดเจ็ดวัฏในสังสารวัฏ ในสังวัตตาวิวัตกัป ดูกราภิกษุทั้งหลาย ได้ยินว่าเมื่อกัปฉิบหายอยู่ เฮาเป็นผู้เข้าถึงพรหมโลกชั้นอาภัสสระ เมื่อกัปเจริญอยู่ เฮาย่อมเข้าถึงวิมานแห่งพรหมที่ว่า ดูกราภิกษุทั้งหลาย ได้ยินว่าเฮาเป็นพรหม เฮาเป็นพราหมณ์ เป็นผู้ยิ่งใหญ่ ไผครอบงำบ่ได้ เป็นผู้สามารถเหนืออดีต เป็นผู้สามารถเห็นอดีต อนาคต และปัจจุบันโดยแท้ เป็นผู้ยังจิตให้ไปในอำนาจอยู่ในวิมานพรหมนั้น ดูกราภิกษุทั้งหลาย ก็เฮาได้เป็นท้าวสักกะผู้เป็นจอมเทพ 36 ครั้ง ได้เป็นพระเจ้าจักรพรรดิอยู่ประกอบด้วยธรรม เป็นพระธรรมราชา มีสมุทรสาครสี่เป็นของเขต เป็นผู้ชนะวิเศษแล้วถึงความเป็นผู้มั่งคั่ง มั่นคงในชนบท ประกอบด้วยรัตนเจ็ดประการหลายร้อยครั้ง สิกล่าวใหญ่ถึงความเป็นพระเจ้า ประเทศราชแล้ว ดูกราภิกษุทั้งหลาย เฮานั้นดำริว่าบัดนี้เฮาเป็นผู้มีฤทธิ์หลายจั่งซี้ มีอานุภาพมากจั่งซี้ เพราะว่าผลวิบากแห่งกรรมอีหยังของเฮาน้อแล เพิ่นว่า ดูกราภิกษุทั้งหลาย เฮานั้นดำริว่าบัดนี้เฮาเป็นผู้มีฤทธิ์มากหลายจั่งซี้ มีอานุภาพหลายแบบนี้ เพราะหยังโยมพ่อโยมแม่ เพราะผลวิบากแห่งกรรมสามประการของเฮาคือ ทานหนึ่ง ธรรมะหนึ่ง สัญญมะหนึ่ง เห็นบ่ ทานะหนึ่ง ธรรมะหนึ่ง สัญญมะหนึ่ง สามประการ พุทธเจ้าได้ตรัสว่า กุลบุตรใคร่ประโยชน์ จะต้องศึกษาบุญนั่นแหละ อันสูงสุดต่อไป ซึ่งมีสุขเป็นกำไร คือจะต้องเจริญทานหนึ่ง ความประพฤติสงบหนึ่ง เมตตาจิตหนึ่ง บัณฑิต คันเจริญธรรมสามประการ อันเป็นเหตุเกิดแห่งความสุขนี้แล้ว อันนี้ย่อมเข้าถึงโลก อันบ่มีความเบียดเบียนเป็นสุข บ่มีความเบียดเบียนซึ่งกันและกัน เป็นสุขนะ สำหรับมื้อนี้ก็คงพอสมควรแก่เวลาโยม ก็สิได้ไปสรงน้ำทำวัตรสวดมนต์ตามกิจของสงฆ์นะครับ เอาแค่นี้ก่อนเนาะ 2 ทุ่มเจอกันใหม่เด้อคุณโยมทุกท่านทุกคน ขอให้โชคดีมีชัยทุกคน เจริญพร ขอบคุณที่ญาติโยมติดตามครับ ขอบคุณทุกท่านทุกคนที่ญาติโยมติดตาม ปัญหาทุกปัญหามีทางออก บ่ต้องไปย้าน ทุกปัญหามีทางออก ทุกชีวิตมีทางดำเนินของชีวิตแต่ละคน จำไว้ คติธรรมวันนี้ก็คือ โกรธเขาเราร้อนใจ โกรธทำไมร้อนใจตนเอง คนโกรธไม่ใช่คนเก่ง ชนะใจตนเองนั้นคือยอดคน ชนะใจตนเองนั้นคือยอดคน ขอให้ญาติโยมทุกท่านทุกคน อยู่ในไลน์นี้ อยู่ในช่องติ๊กต็อกนี้ เป็นผู้รู้ดีทุกคน ถ้าเป็นผู้รู้ดีทุกคนย่อมเป็นผู้เจริญ ดังภาษิตบาลีที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสไว้ว่า สุวิชาโน ภวัง โหติ ผู้รู้ดีย่อมเป็นผู้เจริญ ถ้าท่านไม่รู้ดีท่านเป็นผู้เจริญไม่ได้ รู้ดีคือรู้ยังไง รู้ชั่ว รู้ชอบ รู้ว่าสิ่งนี้ควร รู้ว่าสิ่งนี้ไม่ควร นั่นคือผู้รู้ดี ขอฝากให้คิด อีกหลักหนึ่งในคติธรรม พุทธเจ้าท่านทรงบัญญัติไว้ ทานนั้นแลท่านแปลว่าเป็นการให้ ทั้งนอกในสลัดออกไม่หวงหา ให้วัตถุ ให้ธรรมะ ให้เมตตา สู่มรรคานำสู่ผลดลนิพพาน ขอเจริญพร ในช่วงค่ำวันนี้ ขอให้ทุกท่านทุกคนมีความสุข อย่าลืมกดติดตาม 2 ทุ่มครึ่ง หรือ 2 ทุ่มตรงวันนี้ก็มาพบกับอาตมาอีกครั้งหนึ่ง ขอเจริญพร ขอบคุณ